ตี้ของความเป๋นชาวพุทธตี้ดี ในตางพุทธศาสนา ก็ต้องเจริญพร ขอบคุณศรัทธาญาติโยม ตี้หื้อก๋านอุปถัมภ์ปัฏฐากพระสงฆ์องค์เณรด้วยดีมาตลอด บ่ว่าจะเป๋นวัดไหน พระวัดใดก็ต๋าม ในเมืองไทยเฮาเนี่ยนะ ในเมืองไทยเฮานี่ หันพระสงฆ์ปฏิบัติดีปฏิบัติชอบก็สนับสนุนนะ ค้ำจุนพระพุทธศาสนา หื้อสืบทอดอายุพระพุทธศาสนาไปตราบนานเท่านานนะ เพราะว่าศาสนาของเฮานั้นเป๋นศาสนาตี้มีคุณงามความดี เป๋นสิ่งตี้ประเสริฐ ตี้จะก่อเกิดคุณงามความดี เฮานำพระธรรมคำสอนของพระองค์สงฆ์ พระพุทธเจ้า คำสอนของพระพุทธเจ้า มาประยุกต์ใช้กับชีวิต กับตั๋วเฮา กับครอบครัว กับสังคมประเทศชาติเนี่ยนะ สังคมก็จะอยู่ร่มเย็นเป๋นสุขนะ ปราศจากความทุกข์ ปราศจากปัญหาต่างๆ เพราะได้นำหลักธรรมคำสอนนั้นมาประยุกต์ใช้กับชีวิตนะ ตี้เป๋นประโยชน์กับชีวิตของคนเฮา จึงก็ได้อู้หลายครั้งหลายคราวว่า ธรรมรัตนะ ในรัตนะตังสาม ธรรมรัตนะ ธัมมังสรณังคัจฉามิเนี่ย เป๋นตี้เปิ้งของเฮาได้อย่างแท้จริงนะ ซึ่งบ่ใจ้ว่าเป๋นเรื่องของคนแก่คนเฒ่า เรื่องของคนวัยนั้นวัยนี้นะ แต่ธรรมะนี่เป๋นเรื่องของทุกเพศทุกวัย ตี้จะนำไปประกอบประยุกต์ใช้กับชีวิตได้นะ ถ้าหากเราได้ศึกษาพระธรรมคำสอนนะ และเกิดสัมมาทิฏฐิ เกิดความเข้าใจ๋ตี้ถูกต้องในคำสอนของพระองค์ ก็จะเป๋นประโยชน์โสตถิผลกับตั๋วตนของเฮา กับครอบครัว สังคม ในวันนี้ก็มาปะศรัทธาญาติโยม โดยจัดรายการแบบสดๆ นะ ศรัทธาญาติโยมอยากจะแสดงความคิดหัน อยากจะมาถามปัญหาธรรมะ ก็เรียนเชิญเจริญพรได้นะ ทุกช่วงเวลาตี้จัดรายการนี้นะ ตั้งแต่บ่ายโมงถึง 3 โมง ศรัทธาก็เกณฑ์กลางมาถามปัญหาได้ หากว่ามีข้อสงสัย อยากจะถามเรื่องนั้นเรื่องนี้นะ ก็ยินดี ตางรายการก็ยินดีตี้จะตอบปัญหากับศรัทธาญาติโยม อย่าปล่อยปัญหาหื้อลอยนวล อย่าเก็บไว้ในจิตในใจ๋ มันจะขำใจ๋บ่ได้นะ ถามเลย บางคนบ่กล้าถาม บางคนบ่กล้าโทร เพราะว่าอายตุ๊เจ้าพ่อง อายคนจะได้ อายคนอื่นตี้จะฟัง เวลาเฮาไปถาม ก็จะว่ากั๋นว่า เอ๊ะ บ่ฮู้ก้า บ่ฮู้ก้า อย่างประมาณนั้นเนาะ ก็จะเลยทำหื้อเฮาบ่กล้า อันจริงก๋านถามเป๋นสิ่งตี้ใจ๊ประหยัดเวลา บ่ต้องไปค้นคว้าหาคำตอบ เพราะว่าครูบาอาจ๋ารย์ตี้จัดรายการต่างๆ เปิ้นก็พร้อมตี้จะหื้อคำตอบกับศรัทธาอยู่แล้ว โดยเฉพาะคำตอบเกี่ยวกับเรื่องคำสอนตางพระพุทธศาสนา ตี้ศรัทธามีความสงสัย มีความบ่เข้าใจ๋นะ คลางแคลงใจ๋อยู่นะ ก็ถามมาได้เลย ตี้เบอร์ 114332 นะ 053114332 นะ 053114332 นะ ศรัทธาฟังอยู่ก็มีข้อสงสัยจะใด หรือว่าจะเพิ่มเติมในส่วนตี้ได้อธิบายธรรมะไปแล้ว อาจกึ๊ดว่ามันยังบ่บริบูรณ์สมบูรณ์พอ ขอเพิ่มเติมข้อมูล ก็ตางรายการก็ยินดีตี้จะรับความคิดเห็นจากศรัทธาต้านตังหลายนะ แสดงความคิดเห็นกั๋น ถามปัญหาธรรมะ ถามปัญหาเรื่องศีล เรื่องธรรม เรื่องพระธรรมวินัยต่างๆ ตี้มันค้างคาใจ๋ศรัทธา ก็ เรียนเชิญเจริญพรได้ต๋ามอัธยาศัยนะ พร้อมช่วงไหนก็ถามได้ในช่วงตี้ตางรายก๋านก่ำลังบรรยายธรรม บรรยายธรรมะอยู่ ศรัทธาก็แทรกได้นะ ก็บ่เป๋นหยัง ถือว่าเป๋นก๋านแสดงความคิดเห็นร่วมนะ สร้างบรรยากาศร่วมกั๋นนะ ในก๋านฮับฟัง เป๋นก๋านปุจฉาวิสัชนานะ ถามตอบ โดยเฉพาะก๋านสนทนาธรรมเป๋นมงคลชีวิตนะ เฮาบ่ได้ไปถกไปเถียง แต่ว่าเฮาถามข้อสงสัยนะ บ่เอาชนะคะคานกั๋น แต่เอาความจริงมาว่า เอาความจริง เพราะว่าธรรมะของพระพุทธเจ้าเป๋นความจริงตี้พระองค์ได้ตรัสรู้แล้วนะ ความจริงตี้มีอยู่จริงนะ ความจริง องค์ได้แสดงความจริงหื้อกับชาวพุทธทุกคนนะ โดยบ่ปิดบังความจริงนั้นนะ ซึ่งความจริงก็ดี ความงาม ความดีงามก็ดีเนี่ย เป๋นกำสอนตางพุทธศาสนานะ โดยเฉพาะเน้นเรื่องความดีงามเนาะ เฮาฮ้องว่าคุณธรรม จริยธรรมนะ หรือว่าศีลธรรม เป๋นความดีงามตี้เป๋นข้อประพฤติปฏิบัติของชาวพุทธตี้จะพึงปฏิบัติต่อกั๋นนะ เป๋นหน้าตี้ปฏิบัติต่อกั๋น แล้วจะเกิดความดีงาม ความเจริญรุ่งเรือง ความสันติ ความสงบร่มเย็นต่างๆ เกิดขึ้นนะ เนื่องจากเฮาได้ศึกษาธรรมกำสอนของพระพุทธเจ้าแล้ว นำธรรมะไปใจ๊หื้อถูกต๋ามวัยต๋ามกาลต๋ามเวลา ซึ่งก็เป๋นสิ่งตี้เฮาสามารถทำได้นะ ในฐานะเฮาเป๋นชาวพุทธนะ ชาวพุทธผู้รู้ผู้ตื่นผู้เบิกบานนะ เบิกบาน ผู้รู้ผู้ตื่นผู้เบิกบาน ใผตี้ดำเนินชีวิตแบบผู้รู้ผู้ตื่นผู้เบิกบานก็คือดำเนินต๋ามหลักคำสอนของพระพุทธเจ้า จะนำไปสู่ความดีงาม ความสุข ความเจริญ วันนี้ก็จะได้นำธรรมะตี้ติดค้างไว้ ปุ๊ดก่อนๆ ปู๊น ปุ๊ดแล้วก็บ่ได้มาปะกับศรัทธาญาติโยม เนื่องจากมีกิจภาระนะ ก็คงจะได้ฮับฟังจากต้านอาจ๋ารย์พระครูประภัสชัยคุณ ตี้เป๋นเจ้าของรายก๋านธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจจากวัดชัยสถานนะ วันนี้ก็ได้มาปะกับศรัทธาต้านผู้ฟังแหมเช่นเคย ผู้ฟังอยู่ตังใดก็รายงานความชัดเจนของก๋านฟังมาตวยก็ดีนะ จะได้ฮู้ว่าศรัทธาฟังอยู่ โดยเฉพาะจากต่างอำเภอนี่ สถานีนี้อยู่ในอำเภอเมืองเนาะ ตี้วัดฝายหิน เป๋นศูนย์กลางก๋านกระจายคลื่น สถานีวิทยุ ซึ่งมีต้านพระครู ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรจิตโจ ซึ่งเป๋นนายสถานี ได้จัดผังรายก๋านหื้อกับตางรายก๋านนี้ ต้องกราบขอบคุณต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรจิตโจ ตี้ได้จัดผังรายก๋านหื้อกับตางรายก๋านธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจ๋จากวัดชัยสถาน หรือว่าจะเป๋นรายก๋านธรรมะยามบ่ายก็ได้เนาะ บ่ายโมงนะ บ่ายโมงนี่เป๋นช่วงตี้คนก่ำลังเข้าสู่ภวังค์กั๋น ก่ำลังไปต่างประเทศ ไปอิสราเอล ไปเลบานอน แล้วก็ไปอาหรับ อาหรับ เอนแล้วก็นอนแล้วก็หลับแล้วก็เนี่ยนะ ไปต่างประเทศกั๋น บางครั้งอาจจะหลับเพลิน บ่ได้ฟังรายก๋านก็มี บางคนหลับแล้วก็ตื่นขึ้นมาฟะเสียง ก็ยังดีนะ ก็ช่วงตี้บ่ได้ฟังหลับไปนั้นก็ถามก็ได้ว่าอู้เรื่องหยังพ่องนะ เพื่อตี้จะได้สืบต่อนะ สืบต่อความในเบื้องต้นตี้บ่ได้ยินได้ฟังก่อนหน้านี้นะ ซึ่งก็จะขาดความไปนะ ก็ถามมาได้ แต่วันนี้จะอู้เรื่องตี้เกยติดค้างกับศรัทธาว่า เรื่องตี้เปิ้นฮ้องว่าเรื่องมีสี่อย่างยิ่ง อย่างยิ่งสุดยอดตี้เกยอู้ศรัทธานะ สุดยอดอย่างแรกคือ ภาษาบาลีเปิ้นฮ้องว่าปรมะ ปรมานะ อโรคยาปรมาลาภา หัวข้อแรกเนี่ยได้อู้ไปแล้วนะ ข้อแรกนะ เกี่ยวกับว่าก๋านบ่มีโรคเป๋นลาภอันประเสริฐนะ ตี้เน้นเรื่องความบ่มีโรคใจ๋นะ โรคกิเลสนะ มาเกาะกิ๋นใจ๋ นี่เป๋นลาภอันประเสริฐอย่างแท้จริงนะ ใผบ่มีความโลภ ความโกรธ ความหลงมากัดกิ๋นใจ๋ มาทำร้ายจิตใจ๋ของเฮา คนนั้นจะจื้อว่าปราศจากโรคตางใจ๋ คือโรคกิเลสนะ ตี้มันเป๋นภัยของมนุษย์ทุกชาติทุกภาษา ทุกคนตี้เกิดมาในโลกเนี่ย คนนั้นก็ถือว่าเป๋นโชคดี เป๋นลาภอันประเสริฐนะ อโรคยาปรมาลาภา ก็ได้อู้กับศรัทธาท่านผู้ฟัง ได้ชี้แจง ได้แสดง ได้บรรยายไปในปุ๊ดก่อนๆ ตี้แล้ว และปุ๊ดก่อนหน้านี้ก็อู้เรื่องเกี่ยวกับความสันโดษเนาะ สันตุฏฐีปรมังธนัง นี่ ซึ่งเป๋นภาษาบาลี สันตุฏฐีปรมังธนัง ซึ่งแปลว่าความสันโดษเป๋นทรัพย์อย่างยิ่งนะ เป๋นอริยทรัพย์ ใผตี้มีความสันโดษนี่เป๋นอริยทรัพย์ ถือว่ามีอริยทรัพย์ในตั๋วในใจ๋ในต๋น ตั๋วคนผู้นั้นนะ ถือว่าเป๋นธรรมะตี้ทำหื้อคนมีความสุข คนตี้มีความพอนะ ภาษาชาวบ้านเขาพอนะเนาะ พอเพียงตี้พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 พระองค์ทรงได้มีโครงการทฤษฎีเศรษฐกิจพอเพียงอยู่เนี่ยนะ ก็ส่วนนึ่งก็คือความขยายความของกำว่าสันโดษนั่นแหละ มาจากสันโดษนะ สันโดษนะ สมัยนึ่งกำว่าสันโดษนี้รัฐบาลห้ามหื้อตุ๊เจ้าไปแสดง เพราะว่าจะทำหื้อคนขี้คร้านอย่างประมาณนั้นนะ ซึ่งเป๋นความเข้าใจ๋ผิดของทางรัฐบาล อันจริงพุทธเจ้าสอนเรื่องสันโดษกับเรื่องบ่สันโดษคู่กั๋นนะ หมายความว่าหื้อสันโดษเรื่องวัตถุ แต่บ่หื้อสันโดษเรื่องคุณธรรม เรื่องกุศลธรรมทั้งหลายเนี่ย บ่หื้อสันโดษ บ่หื้อหยุด ต้องไปหื้อหลุดพ้นเถิงพระอรหันต์เถิงจะหยุดได้นะ ต้องเจริญธรรมหื้อเถิงขั้นนั้น บ่หื้อปอแค่ พอเพียงแค่นี้เกี่ยวกับเรื่องธรรมะ แต่เป๋นเรื่องของวัตถุนี่พอได้นะ ใจ๊สันโดษได้นะ เกี่ยวกับเรื่องวัตถุนะ วัตถุนิยม สิ่งของต่างๆ เนี่ย จะมีในคำสอนตี้พระพุทธเจ้าได้สอนไว้ สอนพระสงฆ์ว่าหื้อสันโดษในนะ บิณฑบาตนะ ในเสนาสนะ ในเครื่องนุ่ง เครื่องนุ่งห่ม ในจีวรหมู่นี้นะ เสนาสนะ ยารักษาโรค นี่ หมู่นี้ เรื่องทั้งสี่อย่างเนี่ยนะ พระพุทธองค์ ปัจจัยสี่แต่นะ ปัจจัยสี่เนี่ย ตี้พระองค์สอนหื้อตุ๊เจ้าสันโดษ หื้อพระสงฆ์องค์เจ้าในพุทธศาสนาสันโดษในเรื่องปัจจัยสี่นะ พระสงฆ์ก็อาศัยปัจจัยสี่ เครื่องนุ่งห่มก็ได้แก่จีวรนะ อัฐบริขารเนี่ยนะ หื้อสันโดษ หื้อสันโดษเกี่ยวกับเรื่องนี้ หื้อสันโดษ หื้อปอใจ๋ บ่ใจ้ไปปอใจ๋ในชุดของฆราวาส ถ้าไปปอใจ๋ในชุดฆราวาสก็บ่เมินละสึกละ ลาสึกเนี่ย หรือว่าสึกพกไปเนี่ย แสดงว่าบ่ปอใจ๋ในผ้า เปิ้นฮ้องผ้าย้อมฝาดนะ ผ้าย้อมฝาด ผ้าตี้ย้อมด้วยน้ำฝาด ผ้าตี้มีชุดเดียวนะ ตี้มีชุดเดียว ถ้าหากมีหลายอื่นๆ นั้นต้องทำเป๋นสองเจ้าของ นี่ เปิ้นบ่หื้อมีหลายชุด นะ ชุดของตุ๊เจ้านี่ก็ชุดเดียวเนี่ยนะ ชุดไปตังใดก็ชุดเนี้ยนะ ไปป่าไปกิจนิมนต์ก็ชุดนี้นะ ไปแอ่วก็ชุดนี้แหละนะ คือไปทัศนศึกษาเนาะ ไปธุดงค์ ไปในป่าก็ไปชุดนี้นะ บ่เหมือนกับทางฆราวาสนะ เต็มตู้เลย บางคนนี่มีสามตู้ก็เต็มทั้งสามตู้นะ แต่ละตู้ก็เป๋นร้อยๆ ตั๋ว 200 ตั๋วเนี่ย คือมันบ่มีสันโดษใน มันบ่ปอในเรื่องกับเรื่องเครื่องนุ่งห่มนะ เครื่องนุ่งห่ม เสื้อผ้าอาภรณ์นะ เสื้อผ้าหน้าผมอย่างเปิ้นว่านะ ส่วนนักของชาวบ้านนี่บ่มีสันโดษในเรื่องนี้ แต่ตุ๊เจ้าพระองค์สอนหื้อสันโดษในเรื่องผ้านะ หื้อประหยัด นี่ แม้แต่ผ้าในช่วงตี้กฐินตี้ผ่านมานะ หลังจากออกพรรษา 1 เดือนแล้ว เนี่ย หลังจากออกพรรษา 1 เดือนเนี่ย พระวินัยบัญญัติเปิ้นบัญญัติหื้อตุ๊เจ้าเนี่ยไปเซาะแสวงหาผ้านะ มาแป๋งผ้าคนเดียวนะ แต่เดี๋ยวนี้บ่ได้ไปเซาะแสวงหาผ้าแล้ว มีศรัทธาญาติโยมมาทอดนะ เอามาทอด เอามาวางไว้ โดยบ่ได้เจาะจงใผนะ ตุ๊เจ้าก็นำผ้านั้นน่ะ มาใจ๊เป๋นผ้ากฐินนะ จ้วยกั๋นแป๋ง จ้วยกั๋นทำนะ สมัยแต่ก่อนจริงๆ อะ ผ้าตี้พระสงฆ์องค์เจ้านุ่งห่มเนี่ย เป๋นผ้าตี้พระสงฆ์ทำด้วยกับมือนะ ก๋านทำผ้าเนี่ยก็ต้องทำหื้อต๋ามพระวินัยบัญญัติ จะเป๋นผ้าผืนเดียวลวดนี่บ่ได้ ต้องตัดหื้อเป๋นส่วน เป๋นส่วน เป๋นกระทง เป๋นอัฏฐกุสิ กุสิ พวกนี้นะ นี่เป๋นเรื่องวินัย เรื่องรายละเอียด เปิ้นสอนเกี่ยวกับเรื่องความสันโดษกับพระสงฆ์องค์เจ้า มาเปรียบเทียบหื้อกับตัง ถ้าเป๋นชาวบ้านก็มีเรื่องสันโดษตี้คุ้นหูกับศรัทธา คงเกยได้ยินเนาะ ว่าสัทธารสันโดษเนี่ย คือสันโดษในสามีภรรยากั๋นนะ สันโดษในสามีภรรยา มีรักเดียวใจ๋เดียวเนี่ย ถ้ามีสองไปก็ถือว่าบ่สันโดษละ หื้อรักเดียวใจ๋เดียว ในคนในครอบครัวสามีภรรยาเนี่ย เป๋นผู้เริ่มต้นตี้จะเกิดครอบครัวขึ้นมา ถ้ามีหลายคนก็แสดงว่าบ่สันโดษ มันจะมีปัญหานั่นเอง มีความตุ๊กข์เนาะ นะ ความตุ๊กข์ อย่าแย่งชิงกั๋นระหว่างน้อยกับหลวง หลวงกับน้อย เดี๋ยวนี้ก็มีข่าวเกี่ยวกับเรื่องนี้เยอะแยะมากมาย เกิดขึ้นตึงวันนะ เกี่ยวกับเรื่องรักๆ ชังๆ เรื่องนอกใจ๋กั๋น เรื่องต่างๆ เพราะว่าบ่มีสันโดษกั๋น บ่นึกเถิงในสมัยตี้ฮักกั๋นใหม่ๆ สามีภรรยา เมื่อแต่งกั๋นไปแล้ว ความงามบ่มั่นคงนะ ความดีมั่นคง ความหล่อ ความสวย ความงามนี่มันเปลี่ยนเป๋นอนิจจังเนาะ คงจะเหลือความดีงามตี้จะผูกมัดยึดใจ๋กั๋นอยู่ได้นะ ไอ้ความอนิจจังนี่ทำหื้อคนเปลี่ยนใจ๋นะ บ่ยอมรับสิ่งตี้ตั๋วเก่ามีอยู่นะ อยากไปแสวงหาความสุขจากคนอื่น จากสิ่งอื่นนะ จากวัตถุอื่น ตี้เปิ้นฮ้องว่าหาสิ่งมาเสพ สิ่งมาเสพ เพื่อสนองความอยาก ถ้าคนตี้มีสันโดษนะ มีสันโดษเนี่ยมันจะทำหื้อ สันโดษ โดยเฉพาะวงเล็บกำว่าสันโดษในเรื่องสิ่งเสพนะ สิ่งเสพในตี้นี้หมายเถิงกามคุณตังห้าอย่างนะ รูป รส รูป เสียง กลิ่น รส นะ โผฏฐัพพะ ธรรมารมณ์ สิ่งเหล่านี้เนี่ยเป๋นสิ่งตี้คนตังหลายไขว่คว้าอยากจะได้มานะ รูปก็เห็นรูปหล่อๆ ถ้าเป๋นป้อจายก็รูปหล่อๆ ถ้าเป๋นแม่ญิงก็งามๆ สวยๆ นะ อยากจะได้มาเป๋นคู่เป๋นครอง ได้แล้วเนี่ยมันคือ คือบ่มีความมั่นคง อยากจะได้ใหม่แหมเนี่ย อยากจะได้ใหม่ บ่มีสันโดษ คนแต่ก่อนนี่ เถิงจะเป๋นจาใดนะ หน้าต๋าเถิงจะเปลี่ยนจาใดก็ยังฮักกั๋นอยู่ด้วยความดีงามนะ บ่มีความเปลี่ยนใจ๋ เพราะยึดใจ๋ด้วยความดีงามกั๋นนะ สามีภรรยาเนี่ย บางคนหนีไป หนีกั๋น หนีต๋ามกั๋นไปนะ หนีต๋าม เปิ้นว่า ตางเหนือว่าผิดผีเนาะ หนีต๋ามกั๋นไป ก็ยังฮักกั๋น ฮักกั๋นด้วย โดยตี้นึกเถิงคุณงามความดีกั๋นเนาะ นะ แต่เดี๋ยวนี้ เอาเรื่องของความร่ำรวย ความฐานะอย่างนั้น เป๋นสิ่งตี้จะทำหื้อความรักนั้นมั่นคง ยั่งยืนอยู่นานนะ เลยทำหื้อก๋านเปลี่ยนแปลงเปลี่ยนไปนะ เปลี่ยนแปลงเปลี่ยนไปโดยวัตถุนิยม นิยมวัตถุ นิยมเงินทอง นิยมสิ่งตี้เป๋นภายนอก บ่เอาเรื่องภายใน บ่เอาเรื่องคุณธรรมนะ ถ้าเอาเรื่องคุณธรรมเนี่ย มันจะทำหื้อชีวิตของคู่ครองนะ สามีภรรยาจะอยู่เมินนะ เปิ้นจึงมีกำว่าสัทธารสันโดษนะ สันโดษในสามีภรรยา สันโดษแปลว่าความยินดีนะ ยินดีในสิ่งตี้ตนมี ยินดีในสิ่งตี้ตนได้นะ ยินดีในสิ่งตี้ตนเป๋นนะ นะ ยินดีในสิ่งตี้ตนมี มีหยังพ่องนะตี้เฮามีนะ ถ้าเฮาบ่ปอใจ๋มันก็เป๋นตุ๊กข์เนาะ ศรัทธา เช่น เฮาเกิดมามีอวัยวะครบ 32 ประก๋านนะ ก็ควรปอใจ๋ว่า โอ้ ดีละ คนอื่นเปิ้นยังบ่มีครบ เปิ้นก็ยังอยู่ได้ เป๋นต้นเนาะ เถิงเฮาบ่หล่อบ่งาม แต่ว่าเฮามีอวัยวะครบนะ ครบบริบูรณ์ 32 อย่างเนี่ย ก็ควรภาคภูมิใจ๋ ป้อแม่หื้อมานะ ธรรมชาติหื้อมานะ ครบถ้วนสมบูรณ์ ก็ควรภาคภูมิใจ๋ละ เฮามีต้นทุนชีวิตดีละ คือมีร่างก๋ายตี้บ่พิกลพิการนะ สามารถตี้จะไปทำสิ่งตี้ดีงามได้นะ ไปพัฒนาชีวิตของตั๋วเก่าได้นะ นะ อัปเกรดตั๋วเก่าหื้อสูงได้นะ พัฒนาตั๋วเองหื้อสูงขึ้น สูงขึ้น ดีขึ้น นี่ ถ้ามาคิดแบบนี้ก็จะทำหื้อความสันโดษเกิดขึ้นในจิตในใจ๋เฮา เนี่ย เมื่อเฮามีร่างก๋ายมาแล้ว เฮาก็ภูมิใจ๋ในร่างก๋ายของเฮา เถิงหน้าต๋าจะบ่หล่อนะ ผิวจะดำพ่อง หรือว่าผมจะหงิกจะงอ หรือว่าหูดังจะแมบพ่อง อย่างอาตมาเนี่ย หูดังแมบ ก็ภูมิใจ๋อยู่ว่ามันยังใจ๊หายใจ๋ได้อยู่ หายใจ๋ยังโล่งอยู่ นะ หายใจ๋ยังโล่ง ยังพอใจ๋ตี้เกิดมาแล้ว มีอวัยวะครบ เถิงแม้มันจะหูดังจะแมบน้อยก็บ่เป๋นหยัง แต่มันหายใจ๋โล่งได้ บ่ติดโควิดกับเปิ้นก็ดีละนะ ศรัทธาท่านผู้ฟัง มีสันโดษ มีความยินดีในสิ่งตี้ตนมี ต่อไปก็มีหยังพ่อง มีครอบครัวเนาะ มีป้อมีแม่นะ บางคนครอบครัวนึ่งขาดป้อขาดแม่นะ เฮาก็ผ่อข้างๆ คนข้างๆ ป้อแม่ก็มี ลูกหลานก็มี นี่ก็ควรภาคภูมิใจ๋ว่า เออ เฮามีบุคลากร มีอะหยังก็ มีสมาชิกในครอบครัวครบนะ ตังป้อแม่ สามีภรรยา เฮาได้สามีก็ สามีก็เถิงแม้จะบ่หล่อ เถิงแม้จะบ่รวย แต่เป๋นคนมีนิสัยดีก็ควรภาคภูมิใจ๋นะ บ่ทำหื้อเฮาชอกช้ำจิต ชอกช้ำใจ๋ หรือว่าทำเฮาผิดหวังพ่อง เป๋นบางครั้งบางคราวก็อโหสิกรรมไป ก็ถือว่ามันก็เป๋นธรรมดา เหมือนปาก ลิ้นกับฟันเนาะ อยู่ด้วยกั๋นมันกระทบ บางครั้งขบห่อเลือดเหมือนเชือดเฉือน ธรรมดาสามีภรรยาก็อยู่ตวยกั๋น แต่เมื่อเฮานึกเถิงว่าจะทำหื้อเฮามีสันโดษเนี่ยนะ เฮาก็อาจจะไปดูคนรอบข้างนะ เขาอาจจะบ่มีเหมือนเฮานะ เฮามีสามี เถิงบ่ดีเต็ม 100 ก็ดีสัก 70-80% ก็ถือว่าโอเคละเนาะ โอเค ก็ถือว่าสร้างสันโดษ ความพอใจ๋ มอกเอี้ยะ ปอละนะ เถิงบ่หล่อเหมือนดาราก็มอกเอี้ยะนะ เป๋นป้อของลูกตี้ดีก็ถือว่าดีละ นี่ สร้างสันโดษหื้อเกิดในจิตใจ๋นะ มันก็จะเป๋นพลังอย่างนึ่งนะ ตี้จะสร้างแรงบันดาลใจ๋หื้อของเฮาเนี่ย หื้อทำสิ่งตี้เฮาจะต่อสู้ตวยกั๋นกับครอบครัวนะ กับภรรยา กับลูกเต้าเนี่ยนะ เมื่อสันโดษมันเกิดขึ้นในจิตใจ๋แล้วเนาะ นะ ก็ควรสร้างความพอใจ๋นั้นนะ แต่สันโดษในตางตี้พุทธเจ้าได้บ่หื้อสันโดษนะ บ่หื้อสันโดษก็คือเรื่องความดีงามนะ ก็เปิ้นฮ้องว่ากุศลธรรม กุศลธรรมนี่เป๋นสิ่งตี้พระองค์บ่หื้อสันโดษนะ พัฒนาตั๋วเก่าขึ้น เช่น รักษาศีล เจริญสมาธิ เจริญปัญญาขึ้น เพิ่มขึ้นเรื่อยๆ หื้อมันมีเพิ่มระดับไปเรื่อยๆ บ่ใจ้ว่าหยุดแค่นั้น ถ้าหยุดแค่นั้นจะเป๋นความขี้เกียจนะ บ่บำเพ็ญความเพียรนะ เพราะสันโดษนี้ต้องสนับสนุนเรื่องคุณธรรมคุณงามความดีโตย ถ้าแค่เฉพาะสันโดษเรื่องวัตถุเนี่ย จะทำหื้อคนหยุดยั้ง หยุดยั้งในก๋านทำคุณงามความดี ปอละ อะหยังก็บ่เอาละ อะหยังเป๋นต้นเนาะ พุทธองค์บ่ได้สนับสนุนหื้อคนหยุดในเรื่องคุณงามความดี เรื่องกุศลธรรมนะ บ่หื้อสันโดษ ต่อเมื่อจะบรรลุธรรมหมดทุกข์หมดกิเลสแล้วน่ะ เถิงจะหยุดได้ เพราะว่าถ้าไปเจริญสันโดษแค่เพียงผิวเผินแบบห้วนๆ ด้วนๆ มันจะทำหื้อขี้คร้านนี่ บ่เอาละ อย่างเป๋นต้นเนาะ เช่น เจริญความเพียร จะทำก๋านทำงานเนี่ย ปอแค่นี้ละ อย่างเงี้ยนะ เป๋นต้น แตนตี้ก๋านงานจะสำเร็จบริบูรณ์สมบูรณ์ก็เป๋นก๋านงานคั่งค้างไปเหียนะ บ่เสร็จบ่แล้วนะ จะอ้างว่าเฮาสันโดษ ยินดีมากยะนะ บ่ทำต่อละ มันก็ทำหื้องานเสียนะ ตี้เฮาทำงานไปตั้งเป้าหมายไว้แล้วเนี่ย ถ้าไปเอาสันโดษเป๋นข้ออ้างนะ ปอแค่นี้ละ เฮาสันโดษลอ อยู่แบบสันโดษเนี่ย ลักษณะนี้มันจะเป๋นสิ่งตี้จะไปขัดแย้งต่อก๋านเจริญตางกุศลธรรมนะ กุศลธรรมตี้จะดำเนินไปต่อนะ อันนี้เล่าหื้อกับศรัทธาญาติโยมฟัง แม้แต่รัฐบาลในยุคนั้นก็ยังเข้าใจ๋แบบเนี้ยนะ ว่าสันโดษจะทำหื้อคนขี้คร้านน่ะนะ ถ้าปอแล้วมันก็บ่พัฒนาหยังละนะ ปอแค่นี้นี่นะ แต่พุทธเจ้าสอนบ่หื้อปอเกี่ยวกับเรื่องคุณงามความดีกุศลธรรมเนี่ย บ่หื้อปอ บ่หื้อหยุด จ๋นบรรลุธรรมขั้นสูง เถิงพระอรหันต์ปู้นน่ะ เถิงจะปอได้ เถิงจะสันโดษนะ เถิงจะบริบูรณ์สมบูรณ์นะ ฉะนั้นวันนี้ก็นำเรื่องสันโดษ สันโดษหื้อกับศรัทธาญาติโยม บางคนเข้าใจ๋ว่าสันโดษเป๋นเรื่องของตุ๊เจ้าอะนะ อยู่แบบสันโดษสมถะอย่างไง เกยได้ยินบ่อยๆ เนาะ บางคนสมถะ อยู่แบบสมถะ แบบสันโดษนี่นะ ไปเอาสันโดษมอบหื้อกับตุ๊เจ้าอย่างเดียว แต่มันเป๋นคุณธรรมของคนบ้านโตย อย่างเช่นได้กล่าวเรื่องสัทธารสันโดษ ยินดีในคู่ครอง ยินดีในครอบครัว ในสิ่งตี้ตนมีตนได้นะ ยินดีในสิ่งตี้ตนได้มา เปิ้นฮ้องว่ายถาลาภสันโดษนะ เช่นเฮาได้เงิน ทำงานมาได้เงินมาก็ควรภาคภูมิใจ๋ เออ นี่เป๋นนั้น อะหยังอะ น้ำเหงื่อน้ำแรงตี้เฮาทุ่มเทไป ตี้เฮาได้มาเนี่ยก็ควรภูมิใจ๋ เออ ถ้าเฮาบ่ได้ใจ๊ความเพียร วิริยะความเพียร หมั่นขยันจ๋นเอาเหงื่อแลกความสำเร็จ เอาเหงื่อแลกเงินเนี่ยนะ งานสำเร็จ คนก็สำราญ งานก็สำเร็จนะ ได้ผลออกมา ได้ผลผลิตออกมาเนี่ย เฮาก็ควรภาคภูมิใจ๋ เพราะเฮาได้ทำได้ต๋ามความก๋ำลัง ต๋ามสติปัญญาของเฮา ต๋ามความฮู้ ต๋ามสถานะ ตี้เปิ้นฮ้องว่า ยินดีต๋ามก๋ำลังนะ ยถาผลสันโดษ ยถาสารูปสันโดษนี่ คือสารรูป ยินดีต๋ามสารรูปของเฮา บางคนนี่บ่ยินดีในสารรูปตั๋วเก่าก็เป๋นตุ๊กข์ได้เนาะ เจ้นหันคนไปซื้อเสื้อนั้นมาใส่แล้วดูเท่ดูงามนะ เพราะว่าหุ่นเปิ้นได้ลอ หุ่นเฮาบ่ได้นะ หุ่นอาจจะเป๋นสลีมัดตั้งนี่เปิ้นว่าเนาะ เอาไปใส่อย่างคนผอมมันก็บ่เปิงนะ มันก็ต้องยินดีในสิ่งตี้เฮาเป๋นน่ะนะ ตี้ร่างก๋ายเฮาเป๋นอยู่ สารรูปนะ ยถาสารูปสันโดษนะ เฮาใส่แล้วก็ เฮานุ่ง เฮาใส่เสื้อผ้านะ แต่งองค์ทรงเครื่องแล้วมันก็หื้อเข้ากับสารรูปของเฮานะ เฮาก็ยินดีกับนะ ในเสื้อผ้าส่วนนั้น บ่ใจ้ว่าไปยินดีในเสื้อผ้าของคนตี้อื่นตี้เปิ้นนุ่งแล้วปอดีกับเขานะ กำว่าปอดีก็มาจากสันโดษเช่นเดียวกั๋น เช่นเฮาใส่เสื้อผ้าปอดีกับตั๋วร่างก๋าย กับสวดทรงของเฮาเนาะ บ่ใหญ่เกิน บ่เล็กเกิน เล็กเกินมันก็คับ มันก็อึดอัดเนาะ แล้วก็ผ่อบ่งาม คนตุ้ยไปใส่เสื้อตั๋วน้อยๆ นะ หรือคนตุ้ย คนน้อยๆ คนผอมๆ ไปใส่ตั๋วใหญ่ๆ มันก็ดูบ่เปิงอย่างนั้นนะ บ่เปิงกับสารรูป บ่เหมาะ นี่เปิ้นว่าขาดนะ ยถาสารูปสันโดษ สันโดษเกี่ยวกับสารรูปของตั๋วเก่านะ จะงามบ่งามก็อยู่ตี้ความเปิงใจ๋ของเฮานี่แหละนะ ถ้าเฮาปอใจ๋มันก็งามนะ เจ้นเฮาจะแป๋งบ้านแป๋งอะหยังสักอย่างเนี่ยนะ ถ้ามันบ่เปิงใจ๋เฮามันก็บ่งาม แต่จะเปิงใจ๋ก็ต้องดูสารรูปตั๋วเก่า หื้อมันเหมาะมันเปิงเนาะ เถิงจะได้เกิดสันโดษเกิดขึ้นในจิตใจ๋ มันก็จะเป๋นทรัพย์นะ ตี้ว่าเป๋นทรัพย์นี่เพราะมันบ่ได้เสี้ยงทรัพย์ภายนอกแล้ว เพราะทำใจ๋ปอแล้ว เออ เนี่ย มันดี ปอเหมาะกับของเฮาแล้วนะ ยินดีในสิ่งตี้ตนมีละนะ มันก็เซฟค่าใช้จ่ายอย่างต่างๆ ถ้าบ่เปิงใจ๋มันก็ซื้อไปเรื่อยเนาะ อย่างตี้ได้กล่าวว่าตู้เสื้อผ้าเป๋นสามสี่ตู้นะ คนเดียวอะนะ หันเปิ้นเสื้อใส่งามใส่สวยนะ บ่ดูสารรูปตั๋วเก่านะ มันก็เสี้ยงบ่ได้ บางคนซื้อมาแล้วก็บ่ได้ใส่ เพราะว่าใส่แล้วดูบ่เปิง บ่เหมาะกับตั๋วเก่านะ เลยเสี้ยงสตางค์บ่ได้นะ ก็เพราะว่าบ่ฮู้ บ่ฮู้สารรูป บ่ยินดีในสารรูป บ่ปอใจ๋ ต้องสร้างความปอใจ๋ในสิ่งตี้ตั๋วเก่ามี ตั๋วเก่าเป๋น แล้ว และในสารรูปตั๋วเก่าตวย ในก๋ำลังตี้ตั๋วเก่ามีเนาะ อันนี้เป๋นเรื่องของคุณธรรม คุณธรรมตี้มันใจ๊ในชีวิตประจ๋ำวันได้นะ ใจ๊ในชีวิตประจ๋ำวัน ตึงวันนี้คนเกิดเดือดร้อน ก็เพราะว่าบ่มีสันโดษ ส่วนนึ่งส่วนหลายทีเดียวละ เจ้นหันเปิ้นมีเปิ้นได้เปิ้นหยังก็อยากได้ตวย เปิ้นก็มี ดิ้นรนขวนขวาย บ่ได้ บ่มีตังค์ก็ไปกู้หนี้ยืมสินมาอย่างเป๋นต้นเนาะ ทำหื้อเดือดร้อนตั๋วเก่า แตนตี้จะอยู่แบบพอเพียงก่อนนะ เมื่อมีเงินมีทองปอแล้ว คนก็จะได้ไปจัดหาต๋ามตี้ตั๋วเก่าต้องก๋าน แต่ส่วนนักคนใจ๋ฮ้อนเนาะ อยากจะได้เหมือนคนอื่น อยากมีเหมือนคนอื่น ก็เลยเป๋น ส่วนนึ่งเป๋นเหตุตี้มาของก๋านคอร์รัปชัน ก๋านประกอบมิจฉาชีพขึ้น บ่มีสัมมาชีพ เพราะบ่มีสันโดษตั๋วนี้ตวยนะ ถ้ามีสันโดษแล้วก็มันก็จะยับยั้งเรื่องมิจฉาบางอย่าง มิจฉาชีพ มิจฉาความเห็นผิดเห็นต่างๆ ทั้งนี้ทั้งนั้นก็มาจากความเข้าใจ๋ตี้ถูกต้องนั่นแหละนะ เป๋นสัมมาทิฏฐินะ เข้าใจ๋ในธรรมะของพุทธเจ้า เข้าใจ๋ในตั๋วเก่านะ จะทำหื้อมันสร้างสันโดษหื้อเกิดในจิตในใจ๋ คนตี้มีสันโดษแล้วก็ถือว่ามีทรัพย์ภายในจิตในใจ๋เนี่ย มันยิ่งกว่าทรัพย์นะ ตี้พระพุทธองค์ตรัสว่า สันตุฏฐีปรมังธนัง ปรมะแปลว่าอย่างยิ่งเนาะ เป๋นทรัพย์อย่างยิ่ง ยิ่งกว่าทรัพย์นะ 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 ยิ่งกว่าทรัพย์ พุทธองค์ได้หื้อสอนเรื่องสันโดษในเรื่องวัตถุนะ อย่างตี้กล่าวเนาะ อย่างตี้กล่าว แต่บ่หื้อสันโดษในเรื่องก๋านเจริญกุศล ก๋านเจริญมรรคก็ว่าได้เนาะ มรรค ในมรรคนั้นมี มรรคมีองค์แปดเนาะ มีสัมมาอาชีพเนี่ยนะ คนตี้จะรวยได้ก็ได้เจริญสัมมาชีพนะ ตี้เป๋นความรวยตี้มั่นคง ซึ่งก็ถือว่า คนตี้เจริญนะ เจริญมรรคมีองค์แปดเนี่ย ก็บ่ไปขัดแย้งกับเรื่องสันโดษนะ เพราะว่าสิ่งตี้สันโดษเปิ้นก็มีควบคุมหื้อคนสันโดษมีแบบขอบเขตนะ โดยเฉพาะเรื่องวัตถุเนาะ วัตถุ แต่เรื่องก๋านเจริญมรรคมีองค์แปดเนี่ย บ่หื้อสันโดษ จ๋นจิตบรรลุความมุ่งหมาย เปิ้นบ่หื้อหยุด บ่ว่าจะเป๋นมรรคมีองค์แปดข้อใดข้อนึ่งก็ต๋ามนะ สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจานะ ก๋านอู้ตี้ดีเนี่ยก็หื้อเจริญไปเรื่อยๆ ก๋านกระทำตี้ดีๆ ก็เจริญไปเรื่อยๆ นะ บ่หื้อหยุด บ่หื้อปอใจ๋แค่นี้นะ เจริญไปจ๋นมันป๊น จ๋นมันป๊นตุ๊กข์อะนะ จ๋นบ่มีปัญหา อันนี้พยายามอู้เน้นหื้อศรัทธาท่านผู้ฟังทั้งหลาย อู้เรื่อง เข้าใจ๋เรื่องกำว่าสันโดษและบ่สันโดษในเรื่องหยังพ่องนะ กำสอนพุทธเจ้าบ่ได้สอนเฉพาะเรื่องสันโดษอย่างเดียว แต่เรื่องบ่หื้อสันโดษก็มีนะ คือบ่หื้อสันโดษในเรื่องคุณงามความดี บ่หื้อปอแค่นั้นนะ ยินดีเรื่อยๆ จ๋นบรรลุ เจริญธรรม บรรลุมรรคผลนิพพานไปนะ บรรลุวัตถุประสงค์ ถ้าเป๋นชาวบ้านก็บรรลุวัตถุประสงค์ตี้ตั้งไว้นะ ศรัทธาญาติโยม ซึ่งธรรมะแต่ละข้อก็บ่ไปขัดแย้งกับใผทั้งนั้นนะ มันสามารถตี้นำไปประยุกต์ใจ๊กั๋นได้หมดเลย บ่ว่าจะเป๋นภิกษุ ภิกษุณี อุบาสก อุบาสิกา แต่จะมีข้อปลีกย่อยตี้มันเป๋นข้อจ๋ำกัดในข้อปฏิบัติก็มี เป๋นเรื่องของวินัยนะ เป๋นเรื่องของศีล อาจจะมีขอบเขตอยู่นะ เช่น ศีลของพระสงฆ์นะ ก็มีขอบเขตอยู่ ตี้จะบ่ได้ทำได้เหมือนนะ ศรัทธาญาติโยม ทำบ่ได้สะดวกนะ อันนี้เป๋นเรื่องของสันโดษ อู้ไปก็ใจ๊เวลามา 40 กว่านาทีแล้วเนาะ 40 กว่านาที ศรัทธาญาติโยมจะอยากจะกิ้งกลางมานะ สนทนาธรรมกั๋น มารายงานความชัดเจนของก๋านฟัง ก็เรียนเชิญเจริญพรได้ จะมาถามปัญหาธรรมะนะ 053-114-332 นะ 053-114-332 เน่อ ศรัทธาญาติโยม อยากจะโทรมาก็เรียนเชิญ หรือว่าครูบาอาจ๋ารย์บางรูปก็ฟังอยู่นะ ก็กราบนิมนต์โทร ถามได้นะครับ นะ จะขอบพระคุณสมณะศรัทธา ครูบาอาจ๋ารย์บางรูปก็ฟังอยู่นะ ฟังรายก๋านนี้ แล้วฟังรายก๋านหลายๆ รายก๋านตี้เป๋นธรรมะเนาะ นะ ซึ่งรายก๋านนี้ก็ใจ๊เวลา 2 ชั่วโมงนะ 2 ชั่วโมงเต๋มๆ นะ มาอู้เรื่องกำสอนของพระพุทธเจ้า สอนหื้อศรัทธาญาติโยมได้ฟังกั๋น วันนี้อู้เรื่องสันโดษเป๋นเรื่องสุดยอดอย่างนึ่ง เป๋นทรัพย์แบบอย่างยิ่ง ปรมะแปลว่าสุดยอดนะ อย่างยิ่งนั่นแหละเนาะ อย่างยิ่ง สุดยอดนะ ใผมีสันโดษ เจริญสันโดษ โดยเฉพาะเจริญในเรื่องคุณงามความดีกุศลธรรมนะ มากๆ หลายๆ เจริญมรรคมีองค์แปดเนี่ยนะ บ่หยุดแค่ บ่หยุดมรรคมีองค์แปด เจริญไปเรื่อยๆ นะ มันก็จะเป๋นประโยชน์ในก๋านดำเนินชีวิตนะ เป๋นความดีงาม เพราะว่าพระองค์สอนว่าบ่หื้อสันโดษในเรื่องกุศลธรรม แต่สอนเรื่องสันโดษในวัตถุสิ่งของเรื่องเสพต่างๆ เนี่ย หื้อสันโดษมีขอบเขต มีขอบเขตนะ มีโทรศัพท์เข้านะ ก็ขออนุญาตฮับสายก่อนเนาะ เจริญพร เจ้า กราบนมัสการ เจริญพร เจ้า จากตังใดเนาะ สันทรายเจ้า สันทรายเนาะ กำลังฟังอยู่เจ้า ฟังอยู่เนาะ รู้สึก ชัดเจนอยู่ ชัดเจนก่อ ชัดเจนดีเจ้า ชัดเจน รู้สึกม่วนใจ๋ ซึ้งใจ๋ดีเจ้า โอ้ อนุโมทนา สาธุ เข้าใจ๋ ดีเจ้า จะถามอิหยังก่อ กำลังฟังท่านอาจารย์อยู่เจ้า อ๋อ ดี อนุโมทนาสาธุเน่อ อ้าว อันหยังก่อ วัดตี้ไหนก่อเจ้าตี้ อ๋อ อาตมาอยู่วัดสันอุ้มอะ อมรารามสันอุ้ม สันอุ้มนี่เหรอ สันอุ้ม เกยไปก่อ ดอยสะเก็ด สันอุ้มดอยสะเก็ด สันอุ้มดอยสะเก็ดบ่ได้ไปเจ้า เกยไปอันวัดดอย อ๋อ น่ะ ก่อน เจ้า ก่อน วัด ก่อน บนดอยแต่ก่อนอะ ไปหลายปี๋แล้วเจ้า ก่อน ไปทำบุญไปเปื้อน ก่อนถึงวัดดอย 2 กิโลนะ อยู่ซ้ายมือ ก๋วยเตี๋ยวเป็ดนะ นะ แม่นละ นะ อันขอโทษเจ้า อันท่านอาจารย์ จื้อท่านอาจารย์หยังก่อเจ้า พระครูสิริอมราภิรัตน์นะ พระครูสิริอมราภิรัตน์เนาะ อ๋อ เจ้า เจ้า ขอบคุณ ขอบพระคุณเจ้า เจริญพร เจ้า สาธุเน่อ ฟังเนี่ยเนาะ ดี ดี นั่งเก้าอี้ฟังนี่เจ้า กิ๋นข้าวแล้วก็นั่งเก้าอี้ฟัง โอ้ เจ้า ขอบคุณเจ้า เจริญพร เห็นว่า ท่านอาจารย์มา ทุกวันพุธนะ ทุกวันพุธ นะ ทุกวันพุธนี่นะเจ้า เจริญพร มีเวลาก็ติดต๋ามเน่อ ฟังเรื่อยๆ มีความข้อหยังจะถาม เจ้า ขอบพระคุณเจ้า เจริญพร เจริญพร ขอท่านเทศน์ไปแถมเจ้าเด้อ เจริญพร สาธุ เจ้า ก็มีศรัทธาญาติโยมมาหื้อกำลังใจ๋นะฮะ บอกว่าฟังอยู่เนาะ โมทนาสาธุกับก๋านตี้เป๋นแฟนพันธุ์แท้ ฟังบอก โดยตี้บ่หันคลื่นไปตังใดเนาะ เป๋นแฟนพันธุ์แท้ ชอบหุมฟังธรรมะธัมโมเนี่ย เปิ้นว่าเป๋นมงคลชีวิต ใผตี้หุมฟังเตสน์ฟังธรรมนะ เพราะโดยเฉพาะยุคปัจจุบันนี่นะ คนส่วนหลายทีเดียวละ สนใจ๋เรื่องธรรมะธัมโมกั๋นนะ เพราะว่าก๋านดำเนินชีวิตของฆราวาสญาติโยมมันก็มีแต่ปัญหาต่างๆ นานาเกิดขึ้นเนาะ บางครั้งมีปัญหาแล้วก็หาคำตอบบ่ได้นะ มืดไปแปดด้านนะ บ่ฮู้จะไปปรึกษาหารือใผนะ ศรัทธาก็เจริญสติเนี่ย โดยเฉพาะพุทธานุสติ ธัมมานุสติ สังฆานุสติ ก็จะได้คำตอบ โดยเฉพาะเจริญธัมมานุสตินะ ธรรมคำสอนของพระพุทธเจ้า ตี้พระองค์ได้สอนไว้จะใด เฮาก็เอาหลักธรรมคำสอนนั่นแหละไปใจ๊ ไปแก้ปัญหา บางครั้งเฮาบ่ม่วนอกม่วนใจ๋นะ บ่สบายใจ๋นะ ใจ๋มันวุ่นวาย มันวุ่นวาย เรื่องหยังสะปะ เรื่องตี้เกิดขึ้นในจิตใจ๋นะ ทำหื้อวุ่นวาย มันเดือด มัน โอ้ บ่ม่วนใจ๋นั่นแหละเนาะ ภาษากำเมืองเฮาบ่ม่วนใจ๋นะ แต่เมื่อเฮานึกถึง ระลึกนึกถึง เปิ้นว่าพุทธ ธัมมานุสติเนี่ยเนาะ นึกถึง ตั้งแต่พระพุทธเจ้ามาก่อน เป๋นพุทธานุสติ ธัมมานุสติ สังฆานุสติ มันก็จะนึกได้ในสิ่งตี้เป๋นกำสอนนะ นึกได้ สติแปลว่าก๋านระลึกนึกได้ นึกในสิ่งตี้เป๋นกุศล ตี้ตะกี้ได้บอกว่า พุทธเจ้าสอนหื้อบ่ปอแค่นั้น บ่หื้อปอแค่หยุดแค่นั้นในเรื่องกุศลนะ บ่หื้อสันโดษนะเนาะ บ่หื้อหยุดแค่นั้นนะ หื้อเจริญไปเรื่อยๆ นะ บ่หื้อปอแค่นั้นนะ ปอแค่นั้นก็แสดงว่าสันโดษก็เป๋นอุปสรรคในก๋านทำหื้อบ่เจริญ บ่พัฒนาจิต บ่พัฒนาตางด้านปัญญานะ มันก็จะเป๋นตั๋วถ่วงความเจริญ อย่างตี้รัฐบาลช่วงนึ่งเปิ้นเข้าใจ๋ผิด บ่หื้อตุ๊เจ้าได้เตสน์เรื่องสันโดษ จริงๆ พุทธเจ้าบ่ใจ้เตสน์แค่เฉพาะเรื่องสันโดษ แต่อู้เรื่องความบ่สันโดษก็มีนะ คือบ่หื้อสันโดษในเรื่องกุศลธรรมนะ ธรรมตี้เป๋นกุศล ธรรมตี้เป๋นคุณงามความดี ธรรมตี้เป๋นสิ่งตี้ฉลาด นี่ พระองค์บ่หื้อหยุดแค่นั้น หื้อเจริญไปเรื่อยๆ ตะกี้ได้โยงไปเถิงเรื่องมรรคมีองค์แปด หื้อเจริญมรรคมีองค์แปดไปจ๋นหมดปัญหา หมดความตุ๊กข์ของเฮา เถิงจะปอ เถิงจะสันโดษ เพราะโดยเฉพาะสันโดษนี้จะสรุปก็คือในเรื่องวัตถุเนี่ย พระองค์ได้เน้นให้เรื่อง ปอเรื่อง ปอใจ๋ในเรื่องวัตถุนิยม เพราะคนบ่ปอเรื่องวัตถุนิยมเนี่ย มันจะเป๋นหนตางตี้จะทำหื้อหายนะ ตึงวันเนี่ยเนาะ คนแย่งชิงกั๋น อย่างตี้จะเกิดสงครามรัสเซียเนี่ย เพราะฮู้เรื่องไง ฮู้กั๋นนะ แย่งชิงกั๋นนี่แหละนะ เขาว่าทรัพยากรธรรมชาตินี่ สหรัฐ จีน หมู่นี่นะ เดี๋ยวนี้จีนก็เริ่มแผ่อาณาจักรนี่ คือแผ่อาณาจักรมาเจ้าประเทศเป๋นหลายสิบปี๋เนี่ย อย่างประเทศลาว ประเทศหลายๆ ประเทศนี่ เปิ้นล่าอาณานิคมตี้จะขยายพลเมืองของเปิ้นนะ เปิ้นบ่ปอ บ่ปอแค่นั้น ขนาดประเทศของเปิ้นใหญ่แล้วเนาะ แต่ประชากรเปิ้นนักเนี่ย เปิ้นบ่มีสันโดษละนะ เปิ้นจะเอาเขมือบตางอาเซียนมาเนี่ย เดี๋ยวน้อยก็ แหมน้อยก็มาเถิงประเทศไทยละนะ เช่น จะเอารถไฟมาก้าหยังก็ เปิ้นก็ได้ประโยชน์จากนั่นน่ะ มาขนทรัพยากรต่างๆ นี่ ทรัพยากรธรรมชาติตี้มีอยู่ภายในประเทศนั้นๆ นะ ไปบริโภคไปใจ๊ในประเทศตั๋วเก่านี่ ส่วนนักก็จะเป๋นประเทศสหรัฐอเมริกาเช่นเดียวกั๋น เช่น เปิ้นมีทรัพยากรนะ น้ำมัน วัตถุดิบต่างๆ มีในประเทศเปิ้นน่ะนัก นักกว่าตี้ไหน แต่ว่าเปิ้นบ่ใจ๊ เปิ้นโลภจะเอาของตี้อื่นนะ เอามาใจ๊ก่อน หื้อทรัพยากรทั่วโลกนี่หมดก่อน เถิงจะเอาตั๋วเก่ามาใจ๊เนี่ย แตนตี้จะปอใจ๊สันโดษนะ นี่เป๋นรูปในลักษณะตี้อธิบายสันโดษในภาพกว้างๆ ใหญ่ๆ ระดับโลกเลย ระดับประเทศนี่ ถ้าชาวโลกตังหลายบ่มีสันโดษนะ ในเรื่องวัตถุ ในเรื่องตี้จะเสพ จะหยังต่างๆ ตี้จะใจ๊นะเนาะ มันก็จะทำหื้อเกิดก๋านเบียดเบียน เบียดบังกั๋นนะ ทำหื้อเกิดความเดือดร้อน นี่ โลกจะร่มเย็นได้ก็ด้วยธรรมะเนี่ย มีสันโดษ ส่วนนึ่งก็ถือว่าสร้างอริยทรัพย์หื้อเกิดขึ้นในจิตใจ๋ เฮาก็จะมีความสุขนะ แต่ระดับชาวโลกก็จะบ่มีสงครามเกิดขึ้น ถ้ามีแต่ละประเทศมีสันโดษนะ มีสันโดษ ก็บ่แย่งชิงอาณาเขตกั๋น แย่งชิงล่าอาณานิคมกั๋นนะ แต่นี่มันบ่มีสันโดษ บ่ยินดี บ่ปอแค่นั้นน่ะ มันจะเอาแหม ก็คือมีความโลภนั่นแหละเนาะ โลภอยากจะได้ของคนอื่น อยากได้ประเทศอื่นเป๋นประเทศตั๋วเก่าเนี่ยนะ มันก็เดือดร้อน ถ้าบ่มีธรรมะเนี่ยนะ ป๋นเครื่องกำกับจิตใจ๋หื้อคนบ่โลภ สันโดษเนี่ยเป๋นธรรมะข้อนึ่งตี้สกัดกั้นความโลภของคนนะ ความโลภในเรื่องด้านวัตถุนะ ด้านวัตถุ ด้านทรัพยากร ดินน้ำไฟลมหมู่นี้นะ นะ เอามนุษย์คนทั่วโลกเนี่ยเอามาใจ๊กั๋นเนาะ บางครั้งบ่นึกเถิง ใจ๊ไปแล้วมันจะเป๋นโต้ษเป๋นหยังเนาะ ลู่กั๋นใจ๊ แย่งกั๋นใจ๊นะ จ๋นมันจะหมดจะเสี้ยงโลกแล้วนะ เจ้นน้ำมันเนี่ย แหมน้อยเปิ้นว่าจะหมดแล้ว มนุษย์ก็ต้องเซาะหาพลังงานทดแทน พลังงานไฟฟ้าหยังก้านี่เนาะ เนี่ย คนเฮามันบ่ปอ เอาไปเรื่อยๆ นะ เมืองปอบ่มีอะเนาะ เมืองปอบ่มี นี่ แต่หลักคำสอนพุทธเจ้าเปิ้นมองหันปัญหาของตังหมดเลย มันจะเกิดขึ้น เพราะเฮา คนเฮาละเลยธรรมะนะ แตนตี้ตั๋วเก่ามีทรัพย์ตี้ประเสริฐแล้วนะ บ่ต้องไปแสวงหาทรัพย์หยังนะ นะ คือสันโดษเนี่ยเป๋นทรัพย์อันประเสริฐแล้ว มันจะทำหื้อจิตใจ๋เฮามีความสุขได้ เจ้นสามีภรรยาอย่างตี้ได้ยกตั๋วอย่างมาหื้อศรัทธาญาติโยมฟัง ครอบครัวใดบ่มีสัทธารสันโดษ บ่มีความยินดีในสามีภรรยาเนี่ย ครอบครัวนั้นฟันธงเลย ใช้กำว่าฟันธง ก็จะทำหื้อครอบครัวนั้นมีปัญหา หาความสุขบ่ได้ ครอบครัวจะแตกแยก หย่าร้างกั๋นนะ ลูกไปตี้ ป้อแม่ไปคนละตางกั๋นนะ ลูกขาดความอบอุ่น เพราะบ่มีสันโดษ บ่มีทรัพย์ตั๋วนี้นะ ทรัพย์ตี้อยู่ภายในจิตภายในใจ๋เนี่ยเนาะ ทำหื้อมันเกิดปัญหา ถือว่าปัญหาโลกเลยละทีเดียวนะ บ่ว่าคนจะอยู่ในมุมไหนของโลกเนี่ย ถ้าบ่มีเรื่องความสันโดษในเรื่องคู่ครองแล้วเนี่ย เกิดปัญหาแน่นอนนะ เกิดปัญหาแน่นอน มันเป๋นธรรมชาติอย่างนั้น ธรรมชาติ เฮาจะหันธรรมชาติของสัตว์เนาะ พวกนก พวกหนู บางกู้เนี่ยมันมีฮักเดียวใจ๋เดียวนะ มันก็บ่มีปัญหา ชีวิตก็จะมีความสุข บางกู้น่ะนะ บางครั้งมันยอมต๋ายแตนกั๋นได้นะ หันกู้มันต๋ายมันก็ต๋ายไปตวยกั๋นเนี่ย นะ เพราะว่ามันเปิงใจ๋แค่นั้น บ่เปิงใจ๋ในสัตว์ตั๋วอื่นแล้วนะ คนเฮาก็เจ้นเดียวกั๋น ถ้าคู่ครองใดมีสัทธารสันโดษ มีสันโดษ มีทรัพย์ในจิตในใจ๋ มันจะเป๋นเครื่องการันตี รับประกั๋นว่าครอบครัวนั้นจะมีความสุขนะ ตรงกั๋นข้าม ถ้าใผบ่มีทรัพย์ตั๋วเนี้ยนะ ทรัพย์ตั๋วนี้ยิ่งใจ๊ยิ่งมียิ่งนักนะ แต่มันบ่เหมือนกับทรัพย์ภายนอกเนาะ ยิ่งใจ๊ยิ่งหมด ยิ่งใจ๊ยิ่งเสี้ยง นี่ไปกาดไปลี เดี๋ยวนี้มีเงิน 100 ไปบ่ได้หรอกเนาะ เสี้ยงกำเดียวนะ แต่ถ้ามีสันโดษเนี่ยใจ๊ตลอดนะ ตลอดชาติก็บ่เสี้ยง ยิ่งใจ๊ยิ่งมียิ่งดีนะ ทำหื้อเฮาหันประโยชน์ของสัทธารสันโดษนะ สัทธารสันโดษ พระสงฆ์องค์เจ้าก็สันโดษในปัจจัยสี่นะ ศรัทธาญาติโยมมาถวายนะ ก็ยินดีต๋ามนั้นนะ ถวายปัจจัยสี่ จีวร เครื่องนุ่งห่มนะ เสนาสนะตี้อยู่อาศัยเนาะ ยารักษาโรคนะ อาหารบิณฑบาตหมู่นี้นะ โยมก็อุปถัมภ์อุปัฏฐาก ตุ๊เจ้าก็มีความสันโดษยินดี และหื้อปอนกับศรัทธา เวลาพระสงฆ์ มีศรัทธาญาติโยมมาถวายปัจจัยสี่นี่ ปัจจัยสี่นี่ ปัจจัยสี่นี่เป๋นปัจจัยสำคัญในก๋านดำรงชีวิตของพระสงฆ์ ถ้าบ่มีปัจจัยสี่นี่ก็อยู่บ่ได้นะ บ่มีศรัทธาญาติโยมมาถวายนะ บ่มีสังคมพระสงฆ์ตี้เป๋นสังฆะก็อยู่บ่ได้ บ่มีสังฆะคอยอบรมสั่งสอน คอยหื้อแนะนำนะ แสดงธรรมหื้อศรัทธาญาติโยมก็เดือดร้อนนะ สังคมก็เดือดร้อนเช่นเดียวกั๋น นะ ตึงวันนี้ก็มีปัญหา ถ้าเฮาดูข่าว ดูสื่อต่างๆ เนาะ ปัญหาก๋านละเมิดศีลธรรมกั๋นนะ ฆ่ากั๋น ชิงลักขโมย คอร์รัปชันต่างๆ ปัญหาต่างๆ เหล่านี้เกิดจากก๋านอ่อนตางศีลธรรม บ่หื้อความสำคัญเรื่องศีลธรรม คนบ่กั๋วบาปกั๋วกรรม บ่กั๋วเรื่องอันเนี้ยนะ กั๋วเรื่องผลบาป ผลก๋านกระทำของตั๋วเก่าเนี่ย คนบ่าเดี่ยวนี้บ่ค่อยเจื้อกั๋น จริง เรื่องผลบาปผลกรรมนี่มันมีอยู่จริงอยู่แล้ว บ่เกี่ยวกับเรื่องเจื้อบ่เจื้อนะ มันเป๋นผลนะ มันเป๋นผลตี้เกิดขึ้นเอง แล้วเฮาบังคับหื้อมันเป๋นอย่างตี้เฮาจะหื้อเป๋นก็บ่ได้นะ เจ้น อยากจะหื้อคนนั้นเป๋นจาอั้นเป๋นจาอี้นะ อย่างกรรมบ่ลงโต้ษมันพ่องนะ เวรกรรมบ่ลงโต้ษมันพ่องนะ บ่ต้องไปเรียกร้อง มันตึงจัดสรรเองอะ เวรกรรมตึงจัดสรรเองนะ เฮามีหน้าตี้ผ่อนะ เฮามีหน้าตี้ดูผล เฮาก็เจ้นเดียวกั๋น มาดี มีหน้าตี้ดูว่าสิ่งตี้เฮาทำไปแล้วนะ สังเกตดูนะ สังเกตดูว่าทำไปแล้วสบายจิตสบายใจ๋ เฮาสบายจิตสบายใจ๋ แสดงว่าผลตี้เฮาทำนะ มันเป๋นส่งผลหื้อจิตใจ๋เฮาสบายละนะ จิตใจ๋สบาย เนี่ย คนมีบุญเนี่ยเนาะ คนมีบุญ คนตี้ชอบทำบุญเนี่ยนะ ผลบุญมันก็จะสนองตอบ เฮาบ่อยากได้มันก็ตึงมานะ มันตึงเกิดขึ้นเอง เหมือนกับเฮากิ๋นข้าวนะ เฮาบ่ต้องเรียกร้องว่ามันต้องอิ่ม ต๊องมันต้องตึง น้ำต๋าต้องหย่อนนะ มันอิ่มเองนะ มันอิ่มโดยธรรมชาตินะ เพราะว่าเอาข้าวยัดเข้าไปในต๊องแล้วเนาะ กิ๋นเข้าไปในต๊องแล้ว ต๊องมันก็แน่น มันก็เต็ม เป๋นธรรมดาของธรรมชาติแบบนั้นนะ ผลของบาปกรรม ผลของกุศลกรรมก็เช่นเดียวกั๋นนะ ใผทำคนนั้นก็ได้ คนทำคนนั้นก็ได้เองนะ คนทำก็ได้เองนะ ถ้าเฮาอยากจะพิสูจน์ก็พิสูจน์ได้ง่ายนะ สังเกตตี้ตั๋วเฮานี่แหละ เจ้นเฮาตั้งใจ๋ทำดีเนี่ย ผลสิ่งตี้ดีมันก็เกิดขึ้นกับเฮา เช่น ศรัทธาตั้งใจ๋แผ่เมตต๋าเนี่ยเนาะ นะ ผลของเมตต๋ามันก็เกิดขึ้นกับตั๋วศรัทธานั่นแหละนะ ถ้าเฮาตั้งใจ๋โขด ความโขดมันก็เกิดขึ้นกับตั๋วเฮานั่นแหละก่อนนะ หน้าดำหน้าแดง ใจ๋ร้อนรน วุ่นวายนะ บ่ม่วนเนี่ย มันก็เกิดขึ้น เฮาสังเกตมันได้นะ ถ้าใผแผ่เมตต๋านะ ใจ๋มันก็เย็นนะ สบายนะ บ่เดือดร้อน บ่กระวนกระวายเนี่ย มันเป๋นผล สืบเนื่องจากเฮาตี้เจริญตังใด เลือกตังใดนะ เพราะว่าเลือกได้เนาะ ก๋านกระทำนี่เลือกได้ ก๋านกระทำนี่เลือกได้ จะทำดีก็เลือกได้ จะเจริญเมตต๋า หรือว่าจะเจริญความโกรธนะ สร้างความโกรธ จะเลือกความโกรธ หรือจะเลือกเมตต๋าก็เป๋นสิทธิ์ของเฮาได้นะ แต่เฮาก็สามารถตี้จะตรวจสอบพิสูจน์นั่นแหละเนาะ ภาษาธรรมว่าพิสูจน์ พิสูจน์ผลของใจ๋ ผลของก๋านกระทำตางใจ๋ ผลของก๋านกระทำตางวาจานะ ตางก๋ายนี่นะ เป๋นสิ่งตี้เฮาสามารถพิสูจน์ได้ เพราะว่าธรรมกำสอนของพระพุทธเจ้าเนี่ย เป๋นหลักของวิทยาศาสตร์นะ เข้ากับหลักวิทยาศาสตร์ สามารถพิสูจน์ได้นะ พระองค์ยังตรัสไว้ว่า เอหิปัสสิโกนะ เชิญมาดูนะ ก็คือมาพิสูจน์นะ มาดูด้วยตั๋วเฮาเองนะ ด้วยตั๋วเฮา เฮาจะฮู้ว่ามันเป๋นจาใด ระหว่างผลก๋านกระทำตี้แตกต่างกั๋นนะ ผลกรรมผลบุญเนี่ยนะ มันก็แตกต่างกั๋นตี้เฮาจะพิสูจน์ได้นะ เช่นผลเรื่องก๋านเจริญ นะ เจริญสันโดษนี่เนาะ สันโดษนี่ ก็เทียบได้ว่า เฮาลองไปพัฒนาไปฝึกหื้อมีสันโดษนะ แต่ใผมีอยู่แล้วก็ถือว่าเป๋นโจคดีกับตั๋วเฮา เช่น ฮักเดียวใจ๋เดียว บ่มีจิตจะนอกใจ๋กั๋นเนี่ยเนาะ แสดงว่าเฮามีสันโดษในใจ๋ละ สามีก็มีสันโดษกับตั๋วเก่า ตี้จะบ่กึ๊ดนอกใจ๋ภรรยา ภรรยาก็มีสันโดษตี้บ่กึ๊ดนอกใจ๋สามีเนี่ยเนาะ ถือว่ามีสันโดษในจิตในใจ๋แล้วนะ มันก็จะสร้างความมั่นอกมั่นใจ๋ ความไว้วางใจ๋ซึ่งกั๋นและกั๋น จะเป๋นสิ่งตี้จะเพิ่มพลังแห่งความดีเกิดขึ้นในครอบครัวนะ เพิ่มความรู้สึกตี้ดีๆ ต่อกั๋น มั่นใจ๋ บ่เคลือบแคลงสงสัย บ่หวาดระแวงกั๋นเนี่ยนะ มันก็จะสร้างความรู้สึกตี้ดีๆ เกิดขึ้นได้ แต่ถ้าบ่มีสันโดษ บ่มีทรัพย์ตั๋วนี้นะ ขาดทรัพย์ตั๋วนี้นะ ก็ถือว่าเริ่มจะมีปัญหาละนะ ครอบครัวมีปัญหานะ ยิ่งสังคมปัจจุบันนี้มีสื่อต่างๆ เนาะ นะ เริ่มมีนอกใจ๋กั๋น มีกิ๊ก มีอย่างคนฮู้จักพิเศษเนี่ยนะ นะ จ๋นปี้หวาดระแวงซึ่งกั๋นและกั๋น ทำหื้อครอบครัวแตกแยกนะ หย่าร้างกั๋นมีนักหลายนะ เพราะว่ามันขาดสันโดษนี่แหละนะ ขาดธรรมะคือสันโดษ ขาดทรัพย์ตั๋วเนี้ยนะ ถ้ามีทรัพย์ตั๋วนี้เป๋นหลักประกั๋น หลักประกั๋นชีวิตครอบครัวได้นะ สันโดษนะ สันโดษ ยินดีในคู่ครองตั๋วเก่าเนี่ยนะ เปิ้นฮ้องว่าสัทธารสันโดษนะ จะเป๋นทรัพย์ตี้ใจ๊บ่เสี้ยงนะ ยิ่งใจ๊ยิ่งดี ยิ่งมียิ่งเจริญนะ ยิ่งใจ๊ยิ่งมียิ่งดี ยิ่งมียิ่งเจริญ อันนี้อู้เรื่องสันโดษว่าเป๋นทรัพย์อย่างยิ่งตี้พระพุทธเจ้าได้ตรัสไว้ว่า สันตุฏฐีปรมังธนัง นี่ เวลาพระสงฆ์องค์เจ้าตี้ไปเจริญพุทธมนต์เนี่ย บทสวดสุดท้ายเนี่ย เปิ้นจะมีกำว่า อโรคยาปรมาลาภา สันตุฏฐีปรมังธนัง วิสสาสาปรมาญาติ นิพพานังปรมังสุขัง นี่ เฮาก็สาธุ นี่ นี่แหละบทสุดท้ายตี้บทสุโขเนี่ย ศรัทธา นี่ นำมาเล่า มาขยายความหื้อศรัทธาญาติโยมฟัง เพราะว่าถ้าฟังเป๋นภาษาบาลีส่วนนักส่วนหลายนั่นนะ จะบ่เข้าใจ๋เนาะ จะบ่เข้าใจ๋ว่านี่เป๋นกำสอนของพระพุทธเจ้าเน่อ นะ ตี้พระสงฆ์เปิ้นไปเจริญพุทธมนต์นะ สาธยายมนต์นี่นะ นะ สาธยายธรรมนะ ก็นำนั้นมาขยายความหื้อศรัทธาท่านผู้ฟังทั้งหลายนะ ข้อต่อมาข้อตี้สามตี้ว่าอย่างยิ่งสุดยอดก็คือ วิสสาสาปรมาญาติ นี่ ซึ่งแปลเป๋นไทยว่า ความคุ้นเคยเป๋นญาติอย่างยิ่งนะ ความคุ้นเคยเป๋นญาติอย่างยิ่ง ความคุ้นเคยนะ คุ้นเคย เกยเตียว เกยเที่ยว เกยทำงาน เกยไปแอ่วตวยกั๋น เกยทำบุญตวยกั๋น เกยไปทำกิจกรรมต่างๆ ร่วมกั๋นเนี่ย สร้างความคุ้นเคยนะ โดยเฉพาะศรัทธาเนี่ย ไปทำบุญร่วมกั๋นนะ คนตี้ไปตวยกั๋นได้ดีเนี่ย เปิ้นว่ามันมีธาตุเหมือนกั๋นนะ มีธาตุนะ ธาตุความดีเนี่ยนะ ธาตุความดีมันจะไหลไปหากั๋น เจ้น วันนี้ไปวัดก่อเนี่ย จวนกั๋น คนตี้มีธาตุเหมือนกั๋นก็จะไปวัด ไปทำบุญตี้วัด ไปฟังเตสน์ตี้วัดเนี่ย คือหุมกิ๋นหุมตานเนี่ย คนตี้ชอบหุมกิ๋นหุมตานเหมือนกั๋นก็จะไปตวยกั๋น มันเป๋น นะ กลุ่มเป๋นก้อนเนาะ เป๋นสังคมอะ สังคมนะ สังคมคนตี้มีใจ๋บุญก็จะไปตวยคนมีใจ๋บุญเนี่ยนะ มันจะดึงดูดกั๋นอะ ดึงดูดกั๋น เจ้นศรัทธาตี้หุมฟังเตสน์ฟังธรรมก็ คนตี้หุมฟังเนี่ยก็จะมาเซาะหาเนี่ยนะ เซาะหาก๋านฟังเตสน์ฟังธรรมเนี่ย อันไหนฟังแล้วมันเข้าใจ๋ดีนะ ฟังแล้วม่วนนะ ก็จะฟัง นี่ คนลักษณะนี้มีจิตหุ่มฟังเตสน์ฟังธรรมนี่ก็จะมาตางเดียวกั๋น จิตใจ๋ก็จะเซาะหาคลื่นธรรมะแหละนะ ตี้มีครูบาอาจ๋ารย์เตสน์ธรรมหื้อฟังนะ ฟังแล้วมันสบายจิตสบายใจ๋ มันม่วนอกม่วนใจ๋ แล้วฟังแล้วเข้าใจ๋ ตี้สำคัญ ฟังแล้วเข้าใจ๋ธรรมกำสอนตี้พระเจ้าได้สอนไว้ อย่างวันนี้อาตมาได้อู้ขยายเรื่องสันโดษหื้อศรัทธาญาติโยมฟังเนาะ บางคนอาจจะบ่เกยฟังว่าพุทธเจ้าสอนแค่เรื่องสันโดษกา บ่สอนเรื่องความบ่สันโดษกา ก็อธิบายอยู่แล้วเนาะ สอนทั้งสองเรื่องนะ ทั้งเรื่องสันโดษและบ่สันโดษนะ บ่สันโดษในเรื่องหยัง สันโดษในเรื่องหยังก็อธิบายไปแล้วนี่ ศรัทธาก็ได้ฟังแล้วจะได้จ๋ำไว้เนาะ แล้วเมื่อสงสัยก็อาจจะไปค้นคว้าขยายความเพิ่มเติมในพระไตรปิฎก หรือว่าในรายการฟังธรรมะตี้ครูบาอาจ๋ารย์เปิ้นตอบถาม หรือว่าเปิ้นชี้แจงแสดงเพิ่มเติม เฮาก็จะหายสงสัย แล้วก็จะเข้าใจ๋เพิ่มไปหั้นนะ ซึ่งเป๋นสิ่งตี้ดีนะ สิ่งตี้ดีงามเกิดจากก๋านฟังนะ ก๋านฟัง ฟังแล้วก็จะได้ปัญญา สุสสุสสัง ละภะเต ปัญญัง ฟังด้วยดีย่อมได้ปัญญา อันนี้เป๋นกำสอนของพระเจ้าเช่นเดียวกั๋น ตะกี้ได้อู้เรื่องความคุ้นเคยเป็นญาติอย่างยิ่งนะ ยกเรื่องตี้สามมาว่า อะหยังเป๋นสิ่งตี้สุดยอด ข้อตี้สาม ยอดเยี่ยมเลย ความคุ้นเคย ญาติมีสองอย่างเนาะ กำว่าญาตินี่ศรัทธาญาติโยมคงจะเข้าใจ๋ส่วนนึ่งเนาะ นะ แต่ภาษาบาลีเปิ้นว่าผู้ที่รู้จักนะ แปลว่าผู้รู้จัก ญาธาตุในความรู้นะ ญาติ ญาติเนี่ยนะ เฮาเคยท่องบทนะ ศรัทธาเคยท่องบทนั้นแผ่เมตต๋าเนาะ สัพเพ ญาตากา สุขิตา โหนตุ สัพเพ อญาตากา คนตี้เป๋นญาติก็ดี คนตี้บ่ใจ้ญาติก็ดีนะ อญาตากาคือบ่ใจ้ญาติ นี่ มา นี่ ซึ่งญาติเนี่ยมีสองประเภทนะ ญาติตี้เป๋นสายโลหิต คือมีป้อแม่เดียวกั๋นนะ นะ เป๋นญาติเจ็ดชั่วโคตรอะนะ นับญาติเจ็ดชั่วโคตร ญาติตางป้อตางแม่ ญาติตางลูกตางหลานตางเหลนนี่นะ นับขึ้นสาม นับลงสาม อย่างว่านะ เจ็ดชั่วโคตรนี่ ญาตินี้ถือว่าญาติสายโลหิตสืบเนื่องกั๋นนะ เรียกป้อแม่ เรียกลุง เรียกป้า เรียกน้า เรียกอา เรียกหลาน ลูก เรียกเหลน เรียกหล่อนนี่ก็ว่าไป นี่ เหล่านี้เนี่ยถือว่าเป๋นผู้รู้จักนะ รู้จักว่าคนนี้เป๋นป้อเป๋นแม่ คนนี้เป๋นน้า เป๋นอา เป๋นลุง เป๋นป้านะ เป๋นอุ๊ยอย่างนั้นนะ เนี่ยก็ถือว่าเป๋นญาติสายโลหิตนะ เป๋นลูก เป๋นเหลน เป๋นหลาน เป๋นหล่อน ยังว่าไปนะ เป๋นลื้อนะ อันนี้เป๋นญาติสายโลหิตนะ รู้จักโดยตี้เป๋นผู้สืบตระกูลเดียวกั๋นนะ ญาติสายโลหิตตี้ป้อแม่เดียวกั๋นนะ หรือว่าป้อเดียวกั๋นคนละแม่ แม่เดียวกั๋นคนละป้อ นี่ก็ถือว่าเป๋นญาติสายโลหิต ญาติสายโลหิต ตี้ฮ้องว่าญาติ ญาติประเภทแรก ญาติประเภทตี้สองนี่คือญาติทางธรรม ญาติธรรม ญาติธรรม ญาติธรรมนี้ตี้ว่าเนี่ย คือความคุ้นเคยเนี่ยนะ ความคุ้นเคย บางคนก็บ่ได้เป๋นญาติสายโลหิต แต่ว่ามีความคุ้นเคยกั๋นนะ ความผูกพัน ความใก้ชิดกั๋น เกยกิ๋น เกยอยู่ เกยทำงานร่วมกั๋น เกยสนุกร่วมกั๋น เกยตุ๊กข์ร่วมกั๋นนี่นะ ความคุ้นเคยเนาะ จ้วยเหลือเอื้ออาทรต่อกั๋นเนี่ย ก็ถือว่าเป๋นญาติ บางคนมีความรู้สึกว่าอดีตชาติน่ะ เกยเป๋นปี้เป๋นน้องกั๋นเนี่ย มันก็เกยฮักกั๋น ความผูกพันกั๋น บางครั้งยิ่งกว่าปี้น้องเนี่ย อันนี้นะ วิสาสาปรมา ความคุ้นเคยเนี่ย มันเลยทำหื้อยิ่งกว่าญาตินะ ยิ่งกว่าญาติ บางคนเป๋นญาติสายโลหิตกั๋น แต่บ่มีความคุ้นเคย บ่มีความเอื้ออาทรกั๋น บ่สนใจ๋ใยดีนะ เปิ้งกะกั๋นก็บ่ได้เนี่ย ก็ถือว่าเป๋นญาติห่างๆ เพราะว่ามันบ่คุ้นเคย มันบ่มีความสนิทสนมเนี่ย ถึงเป๋นญาติสายโลหิตก็ต๋าม แต่ว่าความผูกพัน ความเอื้ออาทร อนุเคราะห์สงเคราะห์กั๋นบ่มีนะ ยามตี้มีปัญหา ยามมีตุ๊กข์มีหยังอะ เปิ้งปาอาศัยกั๋นก็บ่ได้เนี่ยนะ เปิ้งปี้ก็ว่าเจ็บต๊อง เปิ้งน้องก็ว่าเจ็บหัวเนี่ย ไอ้ญาติตางสายโลหิตก็เลยห่างนะ ห่างนะ บ่สนิทชิดเชื้อกั๋น แต่ตรงกั๋นข้าม คนตี้เกยเอื้ออาทรกั๋น เกยคุ้นเคยกั๋นนะ เกยกิ๋นเกยตวยกั๋น เกยแอ่วตวยกั๋น เกยทำงานตวยกั๋น จ้วยเหลือเกื้อกูลกั๋น หมู่นี้เนี่ย คุ้นเคยสนิทสนมกั๋นนี่แหละ ถือว่าเป๋นญาตินะ อย่างศรัทธาบ้านอาตมานะ บ้านอาตมาก็ถือว่าเป๋นญาติธรรม เป๋นญาติสายโลหิตเนาะ ว่าอาตมามาอยู่จากโคราชมาอยู่เชียงใหม่นะ เดี๋ยวนี้บ้านอยู่กำแพงเพชรนะ เมินๆ ไปบ้านเตื้อนะ เพราะว่ามันบ่มีความคุ้นเคยกับลูกกับหลาน บ่ ใบหน้าใบต๋าก็เปลี่ยนแปลงต๋ามยุคต๋ามกาลเวลาเนาะ จ๋ำลูกจ๋ำหลานก็บ่ได้นะ มันก็บ่ได้คุ้นเคย มันบ่ได้สนิท บ่ได้หันหน้าหันต๋า บ่ได้ทำกิจกรรมร่วมกั๋นอย่างนั้น มันก็คล้ายๆ ห่างเหิน เปรียบเหมือนบ่ใช่ญาตินะ เหมือนกับคนแปลกหน้าไปเวลาไปบ้าน เพราะว่าห่างวัด ห่างบ้านมันเมินเนี่ย เป๋น 20 ปี๋ 30 ปี๋นะ บางคนนะ ไปเขาเกิดใหม่ บ่าเดี่ยวเขาอายุ 30 ปี๋ก็จ๋ำเขาบ่ได้นะ เพราะว่าเขาเป๋นหนุ่มเป๋นสาวแล้วนะ ลักษณะนี้เนี่ย เปรียบเทียบหื้อศรัทธาญาติโยมฟังว่า คนถึงแม้จะเป๋นญาติสายโลหิตกั๋น เป๋นลูกเป๋นหลาน ถ้าห่างเหินกั๋น บ่มีความสนิทสนมนะ บ่มีความเอื้อเฟื้อ บ่มีกิจกรรมร่วมกั๋นเนี่ย มันจะคล้ายๆ บ่ใจ้ญาติ ก็คนตี้ฮู้จัก เกยเป๋นลูกเป๋นหลาน ฮู้จักนี่แหละนะ จ๋ำจื้อบ่ได้อย่างนี้ แต่คนอยู่ใกล้ชิดเนี่ย อย่างเช่นบ้าน คนบ้านสันอุ้มตี้อาตมาไปอยู่วัดสันอุ้มเนี่ยเนาะ เนี่ยก็ฮู้แทบทุกคนนะ ลูกหลาน คนนั้นจื้อหยัง จื้อหยัง เพราะว่ามันหันหน้ากั๋นบ่อยเนาะ หันหน้าเกือบๆ ทุกวัน ไปกุมบาตรไปหยัง ก็หันหน้าหันต๋าญาติโยม ก็ใส่บาตรใส่บาตรหื้อ ตักบาตร ปาลูกปาหลานตักบาตรนี่ ก็จ๋ำได้ ก็คุ้นเคยคุ้นหน้าตลอดเวลานะ มันก็สร้างความคุ้นเคย เป๋นญาติธรรม เป๋นธรรม เป๋นญาติโดยธรรมะ ทางธรรมเนี่ย ถือว่าเป๋นญาตินะ ถือว่าเป๋นญาติ ยิ่งกว่าญาตินี่นะ ยิ่งกว่าญาติ ยิ่งกว่าญาติสายโลหิตนะ เกยมีกำถามว่าใครตี้สำคัญที่สุดนะ ใครตี้สำคัญที่สุด ก็คนตี้อยู่ใกล้ชิดเฮาเนี่ย ในขณะเนี้ยแหละสำคัญ จะเป๋นใผก็ต๋ามตี้อยู่กับเฮาในขณะเนี้ย เช่น คนเฝ้าไข้นะ คนตี้บ่ใจ้ญาติเนี่ย ไปไว้เฝ้าไข้เฮาเนี่ย ก็ถือว่าสำคัญ เพราะว่าเขาอยู่ใกล้ชิดเนี่ย คนตี้อยู่ใกล้ชิดเนี่ยสำคัญนะ สำคัญ เพราะว่าเขาจะได้จ้วยเหลือเกื้อกูลกั๋นนะ จะได้ปอได้คอยกั๋น อันนี้ในความหมายของกำว่า วิสสาสาปรมาญาตีนะ ความคุ้นเคย ในประวัติของพระสัมมาสัมพุทธเจ้า พระองค์ก็หื้อความสำคัญเรื่องญาตินะ เรื่องญาติ จ๋นมีกำว่า ญาตัตถจริยา การประพฤติประโยชน์เพื่อญาตินะ พระองค์ก็เริ่มตั้งแต่ นึกถึงตั้งแต่แม่ตั้งแต่ป้อนะ นึกถึงแม่ก็สมัยตี้แม่ยังมีชีวิตอยู่เนาะ ก็นึกถึง โอ้ ตรวจโดยพยานว่าแม่นี่ไปสวรรคตแล้วไปจุติไปเกิดตี้ไหน ปฏิสนธิตี้ไหนนะ ก็ว่าไปอยู่ชั้นดุสิตนะ เป๋นเตวดา อยู่ชั้นดุสิตแล้ว ก็นึกเถิงบุญคุณว่าจะไปเตสน์ เอาหยังไปเตสน์หื้อแม่ฟัง ก็นึกได้ว่า โอ้ ธรรมตี้เป๋นธรรมตี้ลึกซึ้ง ธรรมตี้ลึกซึ้งตี้เฮาเข้าใจ๋ว่าเป๋นอภิธรรมเนี่ยนะ ธรรมตี้อันยิ่งใหญ่ นี่ อภิธรรม ธรรมตี้ลึกซึ้งนั่นแหละนะ ธรรมตี้ลึกซึ้งเนี่ย เอาไปแสดงหื้อแม่ได้ฟังนะ แต่แสดงอยู่ชั่วขณะ แต่ชั่วขณะของตังเตวดาปู๊นน่ะ มันเต้ากับ 3 เดือนนะ 3 เดือนของตังโลกนะ ประมาณสักชั่วโมง 2 ชั่วโมงอะเนาะ มันก็เต้า 3 เดือนนะ เต้ากับ 3 เดือนในโลก เสด็จ ปอเสร็จแล้วก็เสด็จลงมาตี้เมืองสังกัสสนครเนาะ ตี้ช่วงออกพรรษาเปิ้นได้ระลึกนึกเถิงสมัยพุทธองค์ทรงเสด็จลงมาจากเทวโลก ได้หัน ช่วงนั้นได้ว่าเฮาได้หันเตวดา ได้หันภพภูมิต่างๆ นะ หันโลกตังสาม โลกตังสามได้หันกั๋นนะ ว่าพระองค์พระเจ้า วันพระเจ้าเปิดโลกอะเนาะ พระพุทธเจ้าเปิดโลก หื้อโลกตังสามได้หันกั๋น ก็วันตี้พระองค์เสด็จลงมาจากเทวโลก ตี้ได้แสดงธรรมหื้อกับ นี่ ก็นึกเถิงแม่เป๋นอันดับแรกนะ นึกเถิงเสด็จแม่เป๋นอันดับแรก ต่อมานึกเถิงเสด็จป้อนะ ก็ไปเตสน์จ๋นป้อบรรลุเป๋นพระอรหันต์นะ พระเจ้าสุทโธทนะนะ จ๋นเป๋นพระอรหันต์ นี่ก็นึกเถิง นอกนั้นก็นึกเถิงใผตี้จะเตสน์ตี้เป๋นผู้มีพระคุณตังหลาย ตี้เป๋นญาติตังหลาย แต่พระองค์นึกเถิงได้เตสน์กับญาติสายโลหิตแล้วก็มาเตสน์กับบุคคลตี้มีความตุ๊กข์ ตี้เป๋นญาติธรรม ญาติตางธรรม มีพระเจ้าพิมพิสารเป๋นต้นเนาะ ตี้เปิ้นอาราธนาไว้ ขอพรไว้นะ ขอพรไว้ นี่ก็มีความผูกพันนะ ตังพระเจ้าพิมพิสารหันความดี เกิดศรัทธาต่อพระพุทธเจ้า ตี้พระองค์มาแสดงธรรมหื้อ มาโปรดหื้อเนี่ยเนาะ นี่ก็ถือว่าทำประโยชน์แก่พระญาติ ทั้งตี้ญาติโดยสายโลหิต ทั้งญาติธรรม ญาติตางธรรมะ พระองค์ก็ประพฤติเป๋นแบบอย่าง เป๋นต้นอย่างนะ อู้เรื่อง ตะกี้อู้เรื่องพระพุทธองค์ได้แสดงธรรม อภิธรรมหื้อกับพระมารดา ก็เป๋นตี้มาของก๋าน เวลามีศพมีซากมีคนต๋ายเนี่ยนะ ก็นิมนต์พระสงฆ์นะ สวดอภิธรรมเจ็ดกัมปีร์เนี่ย ก็ยึดหลักนี่แหละตี้พระองค์ได้ไปเตสน์สอนพระมารดา ก๋านสวดอภิธรรมตี้จริงก็เป๋นก๋านแสดงธรรมนั่นแหละ แต่มันเป๋นภาษาบาลี คนฟังบ่เข้าใจ๋ก็ฟังเอาอานิสงส์ ฟังเอาสมาธินะ เป๋นสมาธิ เป๋นบุญกุศลเนาะ แต่ก็มีบางวัดบางสถานตี้เปิ้นนะ สวดแบบแปลเข้าใจ๋นะ ความหมาย เจ้น อภิธรรมตี้มีบทว่า กุสลาธัมมา อกุสลาธัมมาเนี่ย บางคนก็เข้าใจ๋อยู่ ถ้าได้เรียนภาษาบาลีมาเนาะ ธรรมตี้เป๋นกุศลและอกุศล ธรรมเป๋นอัพยากฤตเนี่ย ตี้บ่ใจ้กุศลอกุศลนี่เป๋นต้นเนาะ นี่ ซึ่งเป๋นธรรมะล้วนๆ บ่มีเรื่องบุคคล เรื่องนั้นเรื่องนี้ นี่ ปน เปิ้นฮ้องว่าอภิธรรม เนี่ย ธรรมมันยิ่ง แต่มีบุคคลไปแสดงธรรมแก่คนนั้นคนนี้นะ ไปแสดงธรรมแก่เตวดา แสดงธรรมแก่นั่นแก่นี่นะ เป๋นสูตร เป๋นสูตรไปเนาะ นะ เปิ้นฮ้องว่าพระสูตรนี่ แต่แสดงธรรมล้วนๆ เนี่ย เปิ้นฮ้องว่าอภิธรรม นี่ อู้เรื่องธรรมะอย่างเดียว ธรรมะอย่างเดียวนะ ซึ่งเป๋นธรรมอันลึกซึ้ง ธรรมลึกซึ้ง ไปแสดงธรรมหื้อกับแม่ อันนี้เป๋นก๋านแสดงญาตัตถจริยาของพระพุทธเจ้า แล้วก็เป๋นก๋านสร้างความคุ้นเคยนะ สร้างความคุ้นเคย และมี เจ้าเมืองบางเจ้าเมืองเนาะ เปิ้นจะสร้างความคุ้นเคยได้ จะได้จื้อว่าเป๋นญาติตางพุทธศาสนาจะเยียะจาใดเนาะ สมัยนึ่งกับมีพระเจ้าอโศกมหาราชเนาะ เปิ้นเลยหื้อลูกบ่าวหรือว่าตังลูกบ่าวลูกสาวเนาะ มาบวชในพุทธศาสนา จะได้จื้อว่าเป๋นญาติ แล้วก่อนหน้านี้สมัยพุทธกาลก็มีใผก็เจ้า อันตี้อยากจะหื้อได้เป๋นญาติใก้ชิดญาติเนาะ ก็หื้อคนมาบวช คนมาบวชในพุทธศาสนา เลยเป๋นตี้มาของก๋านบวชเป๊กตุ๊เจ้า บวชเณร บวชพระน้อยเนี่ย สามเณรภาคร้อนเนี่ยนะ เพราะว่าจะสร้างความคุ้นเคยในพระพุทธศาสนา สร้างความคุ้นเคย สร้างความใกล้ชิด ก็ถือว่าเป๋นกุศโลบายในก๋านตี้จะหื้อคนมาใกล้ชิดกำสอนนะ กำสอนของพุทธศาสนานะ ก็ถือว่าเป๋นก๋านแสดงความคุ้นเคยธรรมะของพุทธเจ้านะ ตี้มีพระสงฆ์องค์เจ้าบวชนะ แต่บางคนโจมตี๋ว่าบวชอะหยัง บวชนั่นนี่เนาะ ก็มีนะ อันจริงเปิ้นเป๋นกุศโลบายนะ อย่างนึ่งของในหลักก๋านตางพุทธศาสนาตี้บวชมาแล้วจะได้สร้างความคุ้นเคยกับพระธรรมกำสอน ถือว่าเป๋นญาติตางพุทธศาสนา เป๋นญาติอย่างยิ่ง เช่นเสียสละความสุขนะ พระสงฆ์องค์เจ้าถือว่าเป๋นเสียสละความสุขส่วนตั๋วนะ เสียสละบ้านจ้องหอเรือน บ่มีบ้าน อนาคาริก มาบวชในพุทธศาสนานะ เพื่อมาสร้างความคุ้นเคยกับธรรมะกำสอนของพระพุทธเจ้าเนี่ย แล้วก็นำสิ่งตี้ตั๋วเก่าได้ศึกษา ได้เล่าเรียน ได้ขัดเกลามา มาบอกมากล่าว มาชี้แจงแสดงหื้อกับศรัทธาสาธุชนตังหลายได้ฟังกั๋นนะ ได้ฟังกั๋นนะ ถือว่าเป๋นก๋านสร้างความคุ้นเคยกับศรัทธานะ ศรัทธาก็สามารถสร้างความคุ้นเคยกับพระสงฆ์องค์เจ้าโดยก๋านฟังเตสน์ฟังธรรมเนี่ยนะ ก็จะจ๋ำได้ว่าครูบาอาจ๋ารย์รูปนั้นจื้อนั้นจื้อนี้ จะมีศรัทธาได้ถามจื้ออาตมานะ ก็บอกไปว่าเจ้าของรายก๋านก็คือพระครูประภัชชัยคุณ เจ้าอาวาส เจ้าคณะตำบลสันปูเลย เขต 2 แล้วก็อาตมาภาพพระครูสิริอมราภิรัตน์ วัดสันอุ้มนะ วัดอมรารามสันอุ้มนะ สันอุ้มดอยสะเก็ด ก็จัดรายก๋านประจ๋ำวันปุ๊ดนะ ญาติโยม ตั้งแต่บ่ายโมงเถิง 3 โมง ศรัทธารับฟังได้ตั้งแต่บ่ายโมง คลื่น 104.5 เมกะเฮิรตซ์ วันนี้ได้รับความเมตต๋าจากต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรจิตโจ เป๋นนายสถานีตี้คอยดูแลเรื่องก๋าน เรื่องรายก๋าน จัดผังรายก๋านหื้อจัดอำนวยความสะดวกเรื่องคลื่น ว่าจะชัดเจนแจ่มแจ๋วก่อนะ ขัดอุปสรรคขัดข้องจะใดเนี่ย จึงดูอยู่ในความดูแลของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรจิตโจ ซึ่งเป๋นนายสถานี อันนี้อู้เรื่องความคุ้นเคยนะ ญาติโยมก็จะได้ความคุ้นเคยกับพระสงฆ์องค์เจ้า โดยเฉพาะต้านอาจ๋ารย์พระครูประภัชนะ ศรัทธาคงจะคุ้นเคยดีเนาะ คุ้นเคยดี เพราะว่าเมื่อคุ้นเคยนะ ฮู้จักมักคุ้นกั๋นแล้ว ก็ได้นิมนต์ต้านไปแสดงธรรมตี้นั่นตี้นี่ เป๋นต้นนะ สร้างความคุ้นเคย ก๋านสร้างความคุ้นเคยนี่คือถือว่ายิ่งกว่าเป๋นญาตินะ โดยเฉพาะเป๋นญาติตางพุทธศาสนา ญาติตางธรรมะนะ ญาติตางธรรมเนี่ยนะ ความดีงามเนี่ยจะผูกจิตผูกใจ๋คน ยิ่งกว่าญาติสายโลหิตนะ ความดีงามผูกมัดจิตใจ๋คนนะ ญาติโยม ความคุ้นเคย จ้วยเหลือเกื้อกูล อนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น เอื้อเฟื้อเผื่อแผ่กั๋นเนี่ยนะ เป๋นความคุ้นเคยตี้มัดผูกจิตผูกใจ๋กั๋น มัดจิตมัดใจ๋กั๋นนะ ความคุ้นเคย และธรรมะตี้พุทธเจ้าได้สอนว่าสิ่งตี้ผูกใจ๋กั๋นมีสี่ข้อด้วยกั๋น นึ่ง นะ ตาน คือก๋านหื้อนะ นะ หื้อสิ่งของ หื้อวัตถุ หื้อความรู้สึกตี้ดีๆ หื้อความจ้วยเหลือกั๋น หื้อโอกาสกั๋น หื้อความฮักกั๋น เนี่ย สรุปว่าคือหื้อตานนั่นแหละนะ ตานเนี่ยเป๋นสิ่งตี้ผูกใจ๋กั๋น สร้างความคุ้นเคยตี้ดี ความรู้สึกตี้ดี คนถ้ารู้สึกว่าคนนี้ได้หื้ออะหยังกับเฮานะ ได้มีความ ก็เป๋น เฮาเป๋นหนี้บุญคุณคนนี้เนาะ มันจะมีความผูกพันนะ ผูกพันกั๋นเหมือนกับญาติ ตังตี้บ่ใจ้ญาตินะ โอ้ คนนี้มีคุณกับเฮาเนี่ย เนี่ย เป๋นต้นเนาะ จึงท่านพระครูประภัสท่านก็ได้มีธรรมะ เขาเรียกว่าปฏิสันถารเป๋นเลิศ ปฏิสันถารเป๋นเลิศ ญาติโยมก็ชอบในลีลาน้ำเสียง ก๋านเตสน์ก๋านแสดงธรรมของท่านนะ ก็มีความคุ้นเคยในส่วนนี้นะ ซึ่งทั้งนี้ก็อาศัยบารมีท่าน อาตมาก็ได้มาอู้มาจ๋ามาแสดงธรรมหื้อกับศรัทธาญาติโยมนะ ตึงวันนี้ก็ได้อาศัยท่านอาจารย์พระครูประภัสชัยคุณ เจ้าคณะตำบลสันปูเลยเขต 2 เจ้าอาวาสวัดชัยสถาน หรือว่าป่าเส้าน้อย เปิ้นก็จะมีงานปิดทองฝังลูกนิมิตเดือนปู๊นน่ะ เดือนกุมภานะ วันตี้ 4 นี่ ใก้ๆ ก็จะได้ประชาสัมพันธ์งานบุญ งานบุญใหญ่ งานปิดทองฝังลูกนิมิต เพราะว่าวัดชัยสถาน หรือว่าวัดป่าเส้าน้อยเนี่ย เปิ้นแป๋งโบสถ์งามเนี่ย เปิ้นก็ยังบ่ได้ปิดทองฝังลูกนิมิตเตื้อนะ เพราะว่าสถานการณ์โควิดยังบ่เปิดโอกาสหื้อนะ แต่ปี๋นี้คงซาไปแล้วนะ โควิดเบาบางไป 90% ละนะ 90% ก็จัดกิจกรรมได้ เพราะว่าตางภาครัฐได้ยกเลิกกฎอะหยังต่างๆ เกี่ยวกับระเบียบตี้จะเป๋นข้อปฏิบัติของ เป๋นอุปสรรคในก๋านจัดก๋านจัดงานหื้อเปิ้นยกเลิกนะ แต่หื้อระมัดระวังด้วยตั๋วเก่าเนาะ พิจารณาด้วยตั๋วเก่า ต้องอยู่ในความดูแลของนายอำเภอ ดูแลของผู้ว่าราชการจังหวัดนะ แต่สรุปก็คือจัดก๋านจัดงานได้ทุกวันนี้เนาะ เดี๋ยวนี้นักท่องเที่ยวก็เริ่มมากั๋นแล้วนะ มาตี้เจียงใหม่หันรถลาแน่นเต็มถนนนะ ก็เริ่มมีนักท่องเที่ยว มีรถบัสรถทัวร์เข้ามาตี้เจียงใหม่กั๋น ก็เริ่ม เศรษฐกิจตี้เคยซบเซาก็เริ่มจะฟื้นละเนาะ เริ่มจะดีขึ้นนะ ศรัทธาก็เริ่มจะมีบรรยากาศตี้เกยมีมาแต่ก่อนนะ เกยมีงานประจ๋ำปี๋ งานอันนั้นงานนี้ งานปอยหลวง งานนั้นนี้ ก็เริ่มจะมีเหมือนเดิมนะ แต่ก็จะหื้อเหมือนเดิมแต๊ๆ ก็คงจะต้องอาศัยเวลานะ อาศัยเวลา อู้เรื่องนี้มาก็เชื่อมโยงมาเถิงเรื่องความคุ้นเคยนี่แหละนะ ก๋านแสดงความคุ้นเคยด้วยก๋านตี้มีธรรมะตี้ว่าก๋านหื้อเนี่ยเนาะ ก๋านหื้อ บ่ว่าจะเป๋นหื้อสิ่งของ หื้อตี้เป๋นนามธรรมนะ หื้อความฮัก หื้อความฮู้ หื้อความสะดวก หื้อโอกาส หื้อความฮู้สึกตี้ดีๆ อย่างนี้นะ เป๋นก๋านผูกใจ๋กั๋น ต่อมาข้อตี้ต่อมาก็คือก๋านอู้จ๋าม่วนๆ เนี่ยนะ ก็เป๋นก๋านผูกใจ๋กั๋น บางครั้งคนตี้มีบริวารนักๆ มีเปื้อนนักๆ เนี่ย เปิ้นอู้ม่วน ใผก็ใค่ไปฟัง ไปอยู่ตวยมัน ฟังแล้วมันม่วนใจ๋ ฟังแล้วม่วนใจ๋ อย่างครูบาอาจ๋ารย์บางรูปบางนะ ต้านแสดงธรรมแล้วม่วนนะ ก็มีศรัทธาญาติโยมฟังเตสน์ฟังธรรมกั๋นนักหลาย เพราะวาจ๋าผูกใจ๋ มัดใจ๋ศรัทธานะ ตรึงติดตรึงใจ๋นะ มันได้ใจ๋นะ ศรัทธาก็สร้างความคุ้นเคย และก็เป๋นก๋านสร้างความคุ้นเคยกับศรัทธาตวย ด้วยกำอู้กำจ๋า ก๋านแสดงธรรมเป๋นต้น นี่เป๋นกำสอนตี้พุทธเจ้าได้สอนไว้ว่า ใผตี้อยากจะมีคนฮักหลายๆ เป๋นเสน่ห์เนี่ย ต้องฮู้จักหื้อ แล้วก็อู้ม่วนนะ ปิยวาจาเนี่ยนะ อู้ม่วนอู้หวานนะ คืออยู่ในวาจาสุจริตนี่ ตี้จะทำหื้อคนชอบ คนชอบฟังนะ ชอบฟัง ทำหื้อคนนั้นเป๋นเสน่ห์นะ เสน่ห์ บางคนนี่มีอาชีพตี้ใจ๊กำอู้กำจ๋าเนี่ยนะ เป๋นอุปกรณ์สำคัญ เป๋นก๋านผูกมัดนะ เป๋นก๋านตรึง เช่น วิทยากร เป๋นโฆษกในงานนี่เป๋นต้นเนาะ ถ้าได้โฆษกตี้เสียงม่วนๆ อู้จ๋าดีนะ มีเสน่ห์เนี่ย มันจะตรึงงานนั้น แล้วคนก็จะจ๋ำ โอ้ โฆษกในงานนั้นอู้ม่วนแต๊นะ นะ ตรึงคนหื้ออยู่ในความดูแลอย่างสงบเรียบร้อยนะ เพราะว่ากำอู้กำจ๋านี่มันมีอานุภาพอย่างตี้เกยอู้ศรัทธาเนาะ กำอู้กำจ๋านี่มันเป๋นดาบสองคม เป๋นอาวุธอย่างนึ่ง ถ้าเอากำอู้ตี้บ่ดีใส่กั๋นเนี่ย เหมือนกับเอาดาบทิ่มแทงกั๋น เอาไอ้อาวุธทิ่มแทงกั๋น เอาอาวุธทิ่มแทงกั๋น แต่อู้ม่วนๆ นี่เหมือนกับเอาดอกไม้โปรย โปรยหื้อกั๋น ซึ่งมันเป๋นคนละเรื่องเลยนะ คนละอย่าง ฉะนั้นอยากจะสร้างความคุ้นเคย ก็ต้องอาศัยกำอู้กำจ๋าเนาะ กำอู้กำจ๋า เช่น ตี้ยกตั๋วอย่างว่าโฆษกประชาสัมพันธ์เนี่ย เป๋นก๋านสร้างความคุ้นเคยกับผู้ฟังตังหลาย ตังตี้บ่เกยหันหน้า แต่ว่าคนฟังแล้วมันจ๋ำเสียง จ๋ำอารมณ์ตี้ดีตี้ฟังนะ เกิดขึ้นมันฟังแล้วมีความสุข ฟังแล้วม่วน นี่ แล้วมันจะประทับใจ๋คนนะ จะสร้างความคุ้นเคยตี้ดี ตรึงจิตตรึงใจ๋ นี่ ยิ่งกว่าญาติ บางคนติดเนาะ ติดโฆษก เกยมีโฆษก มีอาจ๋ารย์คนนึ่ง เปิ้นว่าอาจ๋ารย์ยอดนะ เปิ้นเล่านิทานนะ อาจ๋ารย์ยอดเล่านิทาน คนก็ติดง่อมแง่มหลายนะ ติดหลายคนละ โดยเฉพาะคนแก่คนเฒ่าเนาะ ฟังนิทานธรรมะนะ เปิ้นนำมาเล่าแล้วมันได้อรรถรส ฟังแล้วม่วน นี่ อาจ๋ารย์ยอด แต่เดี๋ยวนี้เปิ้นเสียชีวิตไป 2-3 เดือนตี้แล้วเนาะ นะ ก็เสียดาย เนี่ย คนตี้มีกำอู้กำจ๋าแล้วคนฟังแล้วชอบนะ ตี้สุดตี้สำคัญก็คือมีบรมครูของเฮาก็คือพระพุทธเจ้าเนี่ยแหละ พระองค์ได้แสดงได้อู้แล้วนะ คนฟังแล้วมันหมดตุ๊กข์อะนะ นะ อันนี้ก็ถือว่าเป๋นก๋านสร้างความคุ้นเคยให้กับคนตี้ได้ฟังนะ ฟังแล้วก็ติด อยากจะฟังซ้ำนะ อยากฟังซ้ำอย่างเพลงเปิ้นว่านะ อยากฟังซ้ำ ฟังบ่อยๆ นะ บ่เบื่อบ่ก้ายนะ ฟังกำสอนของพุทธเจ้าเนี่ยนะ เพราะว่ามันเป๋นสัจธรรมความจริงเนาะ ฟังแล้วได้อมตะธรรมนะ ฟังอมฤตธรรม ธรรมตี้ฟังแล้วเป๋นอมตะ ฟังแล้วบ่ต๋ายนะ ธรรมะของพระเจ้ายังอยู่คงคู่กับโลกตลอดกาลนานนะ ทั้งนี้พระองค์ได้เป๋นผู้ตี้ใช้วาทะ ใจ๊กำอู้เนี่ยเนาะ เปิ้นว่าฮ้องว่า นิรุตติปสัมภิทา นิรุตติแปลว่าผู้แตกฉานในภาษานะ พระองค์ไปประเทศใดตี้ไหน พระองค์อู้ได้หมดนะ ถือว่าเป๋นบรมครูเรื่องก๋านแสดงธรรม ก๋านอู้เนาะ นะ เนี่ย เป๋นสิ่งตี้สร้างความคุ้นเคย จ๋นคนมีความคุ้นเคยกับพุทธศาสนาทั่วโลกนะ ทั่วโลก ถึงแม้ว่าบ่ใจ้อันดับหนึ่งก็ต๋าม แต่ว่าด้วยก๋านสร้างความคุ้นเคย หื้อคนมีความคุ้นเคยกับธรรมะของพระองค์ และพระองค์ได้สร้างหื้อคนมีความคุ้นเคยกับธรรมะเนี่ย เป๋นสิ่งตี้ทำหื้อเกิดคุณงามความดีนะ ก๋านสร้างหื้อคนได้ฮู้จักธรรมะของพระพุทธเจ้า ได้หลุดพ้นจากตุ๊กข์จากปัญหาต่างๆ นะ ก็ด้วยอาศัยกำอู้กำจ๋า เดี๋ยวนี้พระองค์ ถึงแม้พระองค์จะเสด็จ ดับขันธ์ปรินิพพานไปแล้วก็ต๋าม ก็แต่ยังมีผู้ที่เป๋นผู้แทนของพระองค์ ก็คือบริษัททั้งสี่เนี่ย โดยเฉพาะภิกษุบริษัทนะ ภิกษุ ภิกษุณี อุบาสก อุบาสิกาเนี่ย ก็ถือว่าเป๋นผู้ที่เป๋นตั๋วแทนของพระองค์นะ เป๋นที่มีผู้มีหุ้นส่วนนะ บริษัทต้องมีหุ้นส่วนอยู่เลย แต่ว่าคนถือหุ้นส่วนใหญ่ๆ เดี๋ยวนี้ก็มีพระสงฆ์เนาะ นะ เพราะว่าพระสงฆ์เป๋นรัตนะตี้เดินได้นะ เดินได้นะ เดินได้ ก็พยายามเดินทางมาแสดงธรรมหื้อศรัทธาท่านผู้ฟังทั้งหลายฟัง เพื่อสร้างความคุ้นเคย สร้างความเป๋นญาติ นะ จะได้ถือว่าเป๋นสิ่งที่สุดยอดอย่างนึ่งอะ ความคุ้นเคยเป๋นญาติอย่างยิ่ง ใผอยากมีญาติก็ต้องสร้างความคุ้นเคย อย่างตี้ได้กล่าวว่า นึ่ง สร้างความคุ้นเคยด้วยก๋านหื้อ สอง สร้างความคุ้นเคยด้วยก๋านอู้จ๋าตี้ม่วนนะ สาม สร้างความคุ้นเคยด้วยสิ่งตี้ อย่างจะเป๋นประโยชน์กับคนนั้นน่ะนะ สร้างความคุ้นเคยนั่นแหละ มันจะประทับจิตประทับใจ๋คนนะ บางครั้งนี่คนตี้บ่ใจ้ญาติ แต่ว่าทำประโยชน์ คุณประโยชน์หื้อเนาะ ถือว่าคนนั้นมีบุญคุณกับเฮา เฮาก็จะนึกเถิง โอ้ คนนั้นเคยทำอันนี้หื้อเฮานะ ดีแต่ว่าบ่ต้องก๋านสิ่งตอบแทนนี่เป๋นต้นนะ เจ้นมีก๋านมีงานเนี่ยเนาะ บางคนเนี่ยชอบจ้วยงาน จ้วยก๋าน จ้วยงานคนอื่น โดยตี้บ่คิดค่าแรง คิดค่าจ้าง สินจ้างรายวันอะหยังนะ ทำด้วยจิตด้วยใจ๋จริงๆ เนี่ย มันประทับใจ๋คน โดยเฉพาะเฮาจะเห็นสังเกตหันคนตี้จะไปเสียสละตี้วัด ตี้วัดเนี่ย วัดมีก๋านมีงานเนี่ย คนจะใจ๊สิ่งตี้เป๋นตี้ตั๋วเก่ามีนั่นนะ โดยเฉพาะสติปัญญา มีความรู้ความสามารถ และมีก๋ำลังทรัพย์ก๋ำลังอย่างเนี่ยไปจ้วยเนี่ย จ้วยประโยชน์โดยตี้ตั๋วเก่าบ่หวัง บ่มุ่งหวังอย่างเนี่ย มันจะเป๋นก๋านสร้างความคุ้นเคย โดยเฉพาะคนตี้ภาษากำเมืองเฮา แก่วัดเนี่ยนะ ไวยาวัจกรเนี่ย แก่วัดเนี่ย สร้างความคุ้นเคยกับวัด สร้างความคุ้นเคยกับพระสงฆ์องค์เจ้า พระเณร จ๋นพระเณรจ๋ำได้หมดเนี่ย อย่างสมัยพุทธกาลนี่ก็มีนางวิสาขาเนี่ย สร้างความคุ้นเคยหื้อกับพระสงฆ์องค์เจ้าในสมัยนั้น จ๋นจ๋ำได้ว่า เวลานางวิสาขาจะไปวัดเนี่ย เอ๊ะ วันนี้จะติ้ว จะก๋ำ จะเอาหยังมาถวายฮะ ว่านั้นนะ ตั้งกำถามทายกั๋น เนี่ย จ๋นจ๋ำได้นะ จ๋ำได้ว่าบ่เกยสักเตื้อตี้จะไปมือเปล่านะ มีแต่ติดไม้ติดมือนะ บ่เป๋นอาหาร บ่เป๋น ก็เป๋นน้ำปานะ เป๋นหวานคาวอย่างประมาณนั้นนะ ติดไม้ติดมือไปตึงวัน บ่เว้นขาด นี่ อันนี้ก็เป๋นก๋านสร้างความคุ้นเคยนะ จ๋นนางวิสาขาเป๋นบุคคลในประวัติศาสตร์ว่าเป๋นมหาอุบาสิกาตี้เป๋นต้นแบบตี้ดี ตี้สร้างความคุ้นเคยในทางพุทธศาสนา และก็สร้างคุณกับพระศาสนานักทีเดียวนะ จ๋นเป๋นตี้ฮู้จัก จ๋นเถิงตราบปัจจุบันนี้นะ 2,000 กว่าปี๋แล้วยังมีคนนำมาเล่ามาอู้อยู่ เพราะด้วยอาศัยความคุ้นเคย สร้างคุณงามความดีหื้อเกิดความคุ้นเคย ประทับจิตประทับใจ๋ สร้างประโยชน์ สาธารณประโยชน์ เจ้นสร้างกุฏิวิหาร อย่างนางวิสาขาเนี่ยเปิ้นก็สร้างบุพพารามเนาะ เป๋นวัดถวายไว้ในพุทธศาสนา โดยตี้ขายเอาค่าเครื่องประดับตี้ว่ามหาลัดดาเนี่ย เอาไปขายแล้วได้เงินสร้างวัดตี้ว่าบุพพารามนะ เมื่อสร้างแล้วนางก็ปลื้มอกปลื้มใจ๋ว่า โอ้ เปิงอกเปิงใจ๋ แต่ว่าได้สร้างวัดงามนะ ในพุทธศาสนา และถวายไว้ในพุทธศาสนานะ สมเปิงอกเปิงใจ๋ละ ตี้บ่เสียจาติเกิด เกิดมาจาตินึ่งนะ ได้สร้างคุณประโยชน์นะ อัตถจริยาสร้างประโยชน์เนี่ยนะ นะ ข้อต่อมาสมานัตตตาเนี่ยนะ คือทำตั๋วหื้อสม่ำเสมอ อย่างนางวิสาขาเนี่ย ทำตั๋วสม่ำเสมอนะ เสมอต้นเสมอปลาย ต้นเกยปฏิบัติจาใด ป๋ายก็ปฏิบัติจาอั้น ท่ามกลางก็ปฏิบัติจาอั้น นะ บ่ได้ลดหย่อน บ่เหมือนกับบางคน เหมือนกับอันหยัง ไฟไหม้ฟางนะ ดีแต่ครั้งแรกนะ ต่อๆ มาหายแซ็บ บ่หันหน้าหันต๋ากั๋นแล้วนี่ นี่ บ่สม่ำเสมอ สมานัตตตา ประพฤติตนให้สม่ำเสมอ เสมอต้นเสมอปลาย หรือในความหมายอย่างนึ่งก็ ปฏิบัติหื้อเหมือนปฏิบัติกับตั๋วเก่า เนี่ย สมานัตตตา จะทำดีก็หื้อนึกเถิง นะ เฮาทำดีเหมือนกับเฮาทำดีกับตั๋วเก่า ทำดีกับคนอื่น ก็หื้อนึกเถิงว่าเฮาทำดีกับตั๋วเก่าจาใด ก็ทำดีกับคนอื่นจาอั้น จะได้จื้อว่าสมานัตตตา มีตนเสมอไม่ถือตัว เปิ้นว่านะ ไม่มีอัตตา อย่างนึ่งแปลว่าไม่มีอัตตาเนาะ บ่มีตั๋วมีตน บ่ทำว่า อันนี้ข้าแป๋งเน่อ วิหารนี้หลังนี้ข้าแป๋ง ข้าคนเดียว ไปแสดงความเป๋นใหญ่ ไปอู้เอ็น ไปอู้ข่มคนอื่นนะเนาะ นางวิสาขาบ่เกยจั้นนะ มีแต่อ่อนน้อมถ่อมตนนะ บ่ยกตนข่มท่านนะ สมานัตตตา คนจะชอบนะ คนตี้บ่เอ็นบ่หยังนะเนาะ คนจะชอบ จะมัดใจ๋ จะสร้างความคุ้นเคยได้ดีนะ เสมอต้นเสมอปลาย ดี ดีมาตลอด แต่บางคนเปิ้นว่าแป๋งสองหน้าเนาะ ทำสองหน้า ลับหลังไปอย่าง ต่อหน้าว่าอย่างเนี่ยนะ อย่างนี้บ่เสมอต้นเสมอปลายแล้วนะ แสดงว่ามันมีผลต่อจิตใจ๋คน คนจะบ่เลื่อมใสโดยจริงใจ๋ คนฮู้เมื่อลุนก็จะเกิดเสื่อมศรัทธา บ่เจื้อนะ บ่เจื้อในพฤติกรรมนั้น เพราะว่าบ่เสมอต้นเสมอปลาย บ่มีสมานัตตตา ภาษาบาลีว่า นี่ วิสสาสาปรมาญาตี ความคุ้นเคยเป็นญาติอย่างยิ่ง นี่ สร้างความคุ้นเคยโดยธรรมสี่ประก๋านนะ ศรัทธานะ สร้างความคุ้นเคย ศรัทธาบางผู้บางท่านก็สร้างความคุ้นเคยตลอดอยู่แล้ว แต่ว่าบ่ฮู้ว่าอันนี้เป๋นก๋านสร้างความคุ้นเคยนะ ถือว่าสร้างความเป๋นญาติ เฮามีเปื้อนสักคนเนี่ย ตี้บ่ใจ้ญาติของเฮาเนี่ย แต่ว่ามีความสนิทสนมกั๋น มีความฮู้สึกดีต่อกั๋นเนี่ย มันยิ่งกว่าเป๋นปี้เป๋นน้องต่างหาก บางคนปี้น้องกั๋นแต๊ๆ ยังบ่สนิทสนมกั๋น ยังห่างกั๋น เปิ้งปาอาศัยกั๋นบ่ได้ ตี้ขาดธรรมะตังสี่ประก๋านอย่างตี้กล่าวมาแล้วนะ ปี้น้องเปิ้งปากั๋นบ่ได้เนี่ยนะ มันก็บ่มัดใจ๋กั๋นนะ คือมันบ่หื้ออะนะ จิตใจ๋หื้อ จิตใจ๋จะเอาอย่างเดียวอะ เอาเปรียบเปิ้น เอาเปรียบปี้ เอาเปรียบน้อง นี่เป๋นต้นเนาะ นี่ มันบ่สร้างความคุ้นเคยด้วยความดี นี่ มันก็เลยห่างกั๋น ญาติในสายโลหิตก็เลยห่างกั๋นนะ แต่เฮาสร้างความคุ้นเคยด้วยความดีตังสี่อย่างเนี่ย คือก๋านหื้อ สองคือก๋านอู้เนาะ อู้ดีๆ เนี่ย เป๋นก๋านสร้างความคุ้นเคย อันตี้สามสร้างประโยชน์ อันตี้สี่ทำตั๋วหื้อมันเหมาะมันสม เสมอต้นเสมอปลายเนี่ยนะ สี่ข้อเนี่ยสร้างความคุ้นเคยยิ่งกว่าญาตินะ มีความฮู้สึกดียิ่งกว่าญาตินะ ศรัทธา มันดียิ่งกว่าญาติ ฉะนั้นศรัทธาลองสังเกตดูว่าเฮาได้ญาติ ได้บุคคลตี้ยิ่งกว่าญาติก่อนะ มี อาตมาคิดว่ามีทุกคนนั่นแหละ บางคนบ่ใจ้ญาติสายโลหิตแล้ว แต่เฮามีความผูกพัน เหมือนคนนี้บ่เหมือน บ่ใจ้ปี้ก็เหมือนปี้ ยิ่งกว่าปี้นะ โอ้ เวลาเฮามีปัญหาหยังก็มาถามนะ เวลาเฮาเจ็บเป๋นเอ็นอุ่นก็ไปเยี่ยมไปใจ๋ไปดู บางปี้น้องสายโลหิตบางคนบ่ไปผ่อไปใจ๋ไปหยังเลย นี่ แสดงว่าห่างละ เป๋นญาติตี้ห่าง บ่ยิ่งกว่าญาติตี้ว่า วิสสาสาปรมาญาตี ต้องคุ้นเคยด้วยธรรมะ คุ้นเคยด้วยธรรมะ ธรรมะทั้งสี่ประการตี้ได้กล่าวมาแล้ว โดยเฉพาะก๋านหื้อเนี่ยสำคัญ และก๋านอู้เนี่ย ตังหื้อตังอู้เนี่ยเนาะ สำคัญหมดแหละ ตังสี่ข้อเนี่ยนะ มันจะยึดใจ๋คน มันจะสร้างความผูกพัน สร้างความคุ้นเคยตี้ดี ความฮู้สึกตี้ดีๆ ต่อกั๋น เป๋นญาติอย่างยิ่ง นี่ อันนี้เป๋นธรรมะวันนี้นำมาฝากศรัทธา เรื่องความคุ้นเคยเป็นญาติอย่างยิ่ง ฉะนั้นเฮา ถ้าเฮาบ่มีญาติสายโลหิต ญาติสายโลหิตเสียชีวิตหมดแล้วนะ ก็ต้องสร้างญาติที่ด้วยความคุ้นเคย ด้วยคุณธรรม เนี่ย ทั้งสี่ประก๋านเนี่ย สร้างหื้อเกิดขึ้นบ่อยๆ มันจะเป๋นญาติอย่างยิ่งกับเฮา เฮาเปิ้งได้ตวยละนะ ญาติโยมนะ ถ้าเฮามีสร้างเกิดขึ้นแล้วมันจะผลตี้เฮาสร้าง จ้วยกั๋นสร้างนะ ต่างคนต่างสร้าง ต่างคนต่างหื้อเนี่ยเนาะ ต่างคนต่างอู้ดีต่อกั๋นเนี่ย มันจะเปิ้งปาอาศัยกั๋นได้นะ เปิ้งปาเป๋นยิ่งกว่าญาติอะ อย่างตี้ว่านะ ยิ่งกว่าญาตินะ ญาติโยมฟังแล้วก็อยากจะเสริมเพิ่มเติมก็ยังมีเวลาอยู่เนาะ ยังมีเวลาอยู่ 6 นาที 5-6 นาทีนะ มากิ๋นกลางใด ฟังอยู่ตังใดนะ ฟังแล้วนะ ก็รายงานความชัดเจนได้นะ 053-114-332 นะ 053-114-332 นะ ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าฟังอยู่ก็นิมนต์กลิ้งกลางมาได้นะครับนะ ถือว่าจะได้รายงานฮู้ว่าฟังอยู่เนาะ นะ บางรูปบางท่านบางคน ศรัทธาบางท่านก็อาจจะอายบ่กล้าจะโทรมาเนาะ เฮาทำดีบ่ต้องอายศรัทธานะ ทำดีนะ โดยเฉพาะการแสดงออกที่ดี โดยเฉพาะเฮาเสนอข้อคิดเห็นที่เป็นประโยชน์ต่อคนอื่นเนี่ยเนาะ เป๋นก๋านหื้ออย่างนึ่ง เป๋นก๋านสร้างความคุ้นเคย สร้างความดีงามอย่างตี้ได้กล่าวมาแล้วนะ เป๋นก๋านสร้างความมัดใจ๋ผูกใจ๋คนได้นะ ตรึงใจ๋ประทับใจ๋คนด้วยธรรมะนะ ตี้ได้บรรยายมา 053-114-332 นะ ญาติโยมอยากจะรายงานก็เรียนเชิญเจริญพร อยากจะถามธรรมะข้อนั้นข้อนี้ก็เรียนเชิญเจริญพรได้ 053-114-332 เหลือเวลา 5 นาทีนะ 5 นาที บ่มีศรัทธาญาติโยมก็จะได้อู้ มันครบเวลาเนาะ วันนี้ก็ได้อู้ธรรมะ นำธรรมะมงคลมาฝากศรัทธาญาติโยม ทั้งได้นำธรรมะหัวข้อก่อนๆ ตี้สืบย้อนไป เพื่อตี้จะย้ำความจ๋ำ บางคนอาจจะลืมไปแล้วว่า ปุ๊ดก่อนนั้นตุ๊เจ้าได้อู้เรื่องหยัง ก็อู้เรื่องความยอดเยี่ยมหรือว่าสุดยอดสี่อย่างเนาะ สี่อย่าง นึ่ง ความบ่มีโรคเป๋นลาภอันประเสริฐ ตี้ภาษาบาลีว่า อโรคยาปรมาลาภา ปรมาลาภาเนี่ย ข้อตี้สองเนี่ย ข้อตี้สอง สันตุฏฐีปรมังธนัง นี่ ข้อตี้สอง ความสันโดษเป๋นทรัพย์อย่างยิ่ง นี่ ญาติโยมมีสันโดษ ถือว่ามีทรัพย์อย่างยิ่งแหละ ยิ่งกว่าทรัพย์ ถือว่ายิ่งกว่าทรัพย์ มันดีกว่าทรัพย์อะนะ ดีกว่าทรัพย์ บางครั้งคนมีทรัพย์ แล้วบ่อยู่กั๋นบ่ม่วน เพราะว่าบ่มีสันโดษนะ สามีภรรยาบ่ฮักกั๋น นอกใจ๋กั๋นเนี่ย แสดงว่าบ่มีสันโดษ เงินก็บ่มีความหมาย แสดงว่ามันขาดธรรมะ สันโดษนะ ข้อตี้สาม วิสสาสาปรมาญาตี นะ ตี้อธิบายบรรยายหรือว่าชี้แจงแสดงหื้อท่านผู้ฟังทั้งหลายฟังกั๋น เพิ่งจบไปหมาดๆ ตะกี้นะ ข้อต่อมาข้อตี้สี่ยังบ่ได้อธิบายเตื้อ แต่เกยอธิบายเรื่องมงคล 38 มาแล้ว นิพพานเนาะ นิพพานังปรมังสุขัง นี่ ปุ๊ดหน้า เอาไว้ปุ๊ดหน้าจะอู้เรื่องนิพพานังปรมังสุขัง นี่ครับ ท่านผู้ฟังทั้งหลาย วันนี้เวลาใก้จะหมด จะหมดเวลาก็ไปก่อนสัก 2-3 นาทีก็บ่เป๋นหยังเนาะ เพื่อหื้อเวลารายการอื่นเปิ้นได้เพิ่มเติมนะ สำหรับวันนี้ขอนำรายการจากท่านผู้ฟังไปก่อนนะ ปุ๊ดหน้ามาปะกั๋นใหม่นะ วันนี้ขออวยชัย อวยพร หื้อศรัทธาญาติโยม ตี้ เป๋นแฟนพันธุ์แท้และฮับฟังรายก๋านอยู่ และศรัทธาญาติโยมทุกท่าน และผู้ฮับฟังตังหลายทุกคนมีสุขภาพแข็งแรง เป๋นอโรคยาปรมาลาภาเนาะ ความบ่มีโรคเป๋นลาภอันประเสริฐนะ มีความสุขก๋ายสบายใจ๋ เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสาร คุณสารสมบัติ งอกงามไพบูลย์ในพระพุทธศาสนา ทุกท่านทุกคนเทอญ เจริญพร